గుడ్ ఈవినింగ్ పార్టిసిపెంట్స్, కెన్ యూ ప్లీజ్ కన్ఫర్మ్ ఆన్లైన్ పార్టిసిపెంట్స్ ఇఫ్ ఐఎమ్ ఆడిబుల్ అండ్ విజిబుల్? అండ్ లెట్ మీ వెల్కమ్ సో మిస్టర్ కృష్ణమూర్తి, హూ ఈస్ వర్కింగ్ యాజ్ ఏ డిప్యూటీ కలెక్టర్ ప్రొబేషన్ ఇన్ ద డిస్ట్రిక్ట్ ఆఫ్ ఆంధ్రప్రదేశ్ గవర్నమెంట్. సో లెట్ మీ టేక్ దిస్ ఆపర్చునిటీ టు కంగ్రాచులేట్ మిస్టర్ కృష్ణమూర్తి. ద బ్రీఫ్ ఇంట్రొడక్షన్ అబౌట్ కృష్ణమూర్తి ఇస్ దాట్ he born and brought up in Vijayanagaram district of Andhra Pradesh state. He studied in the same district. After that, he selected in sub-inspector of the government of Andhra Pradesh. While working as a sub-inspector, so he has utilized the entire available time and could able to crack APPSC group 1 services and could able to select as a deputy collector. So when I gone through his detailed application form, it is very inspiring. Because he came from very humble background, from agrarian family, and overcoming lot of challenges and becoming as a role model. So when I had interaction through phone call, his clarity of thought is very clear. Whatever he wanted to speak, it's very crystal clear. So last time I had a phone call with you, Mr. Krishnamurthy. Meer appudu cheppina matalu gaani, meer cheppe vidhanam gaani, chala clarity untundi. Meeru 100 manditho 1000 mandi matladina ఆస్పిరెంట్స్తో సక్సెస్ అయిన ఆస్పిరెంట్కి తేడా ఏంటంటే క్లారిటీ ఆఫ్ థాట్. వెన్ యూ కుడ్ ఏబుల్ టు గెట్ ద క్లారిటీ ఆఫ్ థాట్ ఈస్ దట్ సో మనం చదివింది కానీ కాన్సెప్ట్స్ కానీ లేకపోతే లైఫ్ మీద ఒక కెరీర్ ప్రోగ్రెస్ మీద ఒక క్లారిటీ ఉంటేనే, ఒక కాన్ఫిడెన్స్ ఉంటేనే మనం ఆ విధంగా మనం మాట్లాడగలం. సో ఈ సెషన్లో మీకు తెలుస్తుంది అతను చెప్పే సలహాలు సూచనలు ఎంత క్లారిటీగా ఉంటుందో, ఎంత కాన్ఫిడెన్స్ని మీకు బూస్టప్ చేస్తుంది అనేది మీరు ఈ సెషన్లో చూడవచ్చు. So let me congratulate and welcome Mr. Krishnamurthy. So it's a very thank you sir, thank you. Yeah, please open your remarks. So the agenda of the session is that first we'll speak about the pattern of the exam and common mistakes I'll tell, then the student would be asking the questions to you, you can answer. So meer oka 2 minutes maatladarante we can start the session. Yeah, thank you sir, thanks for the introduction. I'm so happy for this, sir. I think this is a great opportunity for me to explore the opportunities and I can share my views and the things which I came across, so which will definitely help some of the students, which might not help everybody, but definitely I can help somebody. That's the reason I took this as an initiative. Actually, I have to contribute to this initiation because Venkat sir has helped me a lot. I attended all his sessions before my interview. The way he prepared the questions, the way he gave the answers, which helped me a lot. So I did not attend physical interviews to this institution, but the way they provided material has eased my preparation. Almost all the questions which he predicted are the questions for me in my interview. So which are like a questions which I know already, then what they are going to ask me, I got clarity before entering into the interview chamber itself. So for that, I always be indebted to Venkat sir. So you can see the material, the quality of material, the amount of time they are putting in preparation of the material, and the way they are preparing the questions, the way they are giving the answers, which are all like a remarkable achievement, I can say, from this institution. Because which helped me a lot. Otherwise, my preparation would have been difficult. So I have seen all the questions. So most of the questions, 80% of the questions from his own prediction only. So based on my DAF, he prepared the questions and he gave the questions and he has also given the suitable answers in a diplomatic manner. So which helped me a lot. I think which might have resulted into getting good marks in my interview. Because of that reason, I got an opportunity to work as a deputy collector. So presently I have been posted at Vizag. So I wrote my exam in Telugu medium. So getting good marks in Telugu medium is very difficult. So I think my interview and Venkat sir has helped me a lot. Because of that reason, I got the first post, my preference. So telling things in a simple manner is very easy. But I can remember Venkat sir forever because his efforts and his time
and dedication towards the students, which help definitely, which will help many of the students like me, and I'm one of them. And I'll take this as an opportunity. So I have to show my gratitude towards this institution. Definitely, whatever the best I can, I will contribute from my side, sir. Thank you. Thank you. Give me 5 minutes time. So I need to tell few things to the students. Then we can take up the question and answer session, Murthy. Thank yes, you. Sir. So it's a great remark. So we are also indebted, though we have not physically met, so for any services from Civic Center. So when we had last time interaction or phone call, so I could able to connect. So I should invite you for the orientation, because we have a lot of service elected candidates. The way you speak, the way you communicate, it is having 100% clarity of thought. So that clarity of preparation, clarity of concepts, clarity of idea is need of the hour, because we have negative mark. We have negative mark. Unless you have the 100% clarity of whatever you prepare, whatever you think, if it is not presented or attempted with 100% certainty, you will be in the last position. Okay. So thank you. Just give me 5 minutes time. I'll complete my session. Then we'll take the one-on-one session. So online participants, I hope that you could able to listen to me. So after 5 minutes, we'll be having your question and sir answer. Clear? What I wish to tell is that you know the pattern. You know the pattern. There are two papers. Everyone knows. Paper one consists of history, geography, polity, economy. Paper two consists of mental ability, science and technology, current affairs. Then everyone is thinking about what would be the cutoff mark. What would be the cutoff mark? Then based on that, you'll be having common mistakes or repeated mistakes or same mistakes what you have done for last two notifications. If you are a senior aspirant or repeated, then we'll be telling about the effective strategy and the programs of Civic Center and frequently asked question. So if you look at the pattern, it's a completely misguiding pattern. I can say that the student would be in assumption that I need to give much focus, more importance when it comes to prelims exam related to four fingers. What are those four fingers? History, economy, geography, polity. You'll be starting, you'll be spending, again you'll be repeating the same revision and postponing or thinking that I can prepare just 1 month before or last days of my preparation when it comes to paper two, like mental ability, science and technology and current affairs. So by the time you are in the May month or February, you'll be in the pressure, whatever you studied for geography, economy, polity, history, will be again telling that there is a question of doubt. I forgot. I need to revise because I have already read four subjects. So let me read it. There is a rate of return for your investing your time. So a few days before I read one news article that one farmer is getting the revenue or income from half acre equal to 10 acres. How it is possible? He is having only half acre, another farmer is having 10 acres. So this farmer, what he is doing is that he is cultivating fishing along with the creeping pattern of vegetables. Ante manaki so ponds laga chesesi ila gothullo vesamo madhyalo neellu untayi chepalu untayi ade vidhanga gattu laga untundi evaraithe rural background valaku artham avutundi ila manam v shape lesam ante vegetables nu pandinchachu akkada nunchi waste digest ayi it become manure to the fish. So it means the rate of return, you need to get it. It is not reading. There shall be a smart return for your investing time. I often repeat, when it comes to competitive exam, time is a limiting factor. This is not a graduation. It's just like electioneering. Manam 3 years mundu etlaithe political parties so slowga monthly once oka public meeting eppudo ok sari press meeting pettuntaru. But at the time of notification, once the election notification issue, the intensity of electioneering will start. At the same time, just 24 hours or 48 hours before the elections, the amount of electioneering that they do is more than the electioneering that they do it for 4 years. It essentially means that your preparation strategy need to be changed based on the time of availability. And ide preparation meer oka 4 months mundo 6 months mundo adugunte, my answer would be different. But once the notification issued and knowing that you have the screening exam on 17th March, you need to work on the strategy, because this time you have 81 posts
which is very significant, 81 into 50 or 60, whatever it is, maybe the number, clearing the prelims exam is a mental barrier. ఈ ప్లిమ్స్ మీరు క్లియర్ చేయాలంటే, సో మీరు పేపర్ వన్కి మచ్ టైం స్పెండ్ చేయాలా, పేపర్ టూకి మచ్ స్పెండ్ చేయాలా, ఇట్ ఈస్ అప్ టు యూ. ఎందుకంటే వెన్ యూ లుక్ అట్ ది సిలబస్ అండ్ ది ప్యాటర్న్ ఆఫ్ ద క్వశ్చన్స్ ఇన్ పేపర్ టూ, ద రిటన్స్ ఈస్ మోర్ ఇన్ పేపర్ టూ యాజ్ కంపేర్ టు పేపర్ వన్. పేపర్ వన్లో హిస్టరీ, జాగ్రఫీ, పాలిటీ మీరు చదువు ఉంటారు, మళ్ళీ రివిజన్ చేయడానికి అగైన్ మీకు 2 మంత్స్ 3 మంత్స్ టైం పడుతుంది. కానీ పేపర్ టూకి మీరు కానీ ప్రయారిటీ కానీ ఇవ్వగలిగితే, డైనమిక్ ఇన్ నేచర్, కరెంట్ అఫైర్స్ ఇన్ నేచర్, ఈజీ టు ఆన్సర్ ఇఫ్ యు నో, మీరు కానీ పేపర్ టూలో అవుట్ ఆఫ్ 120 ఇఫ్ యూ కుడ్ ఏబుల్ టు అటెంప్ట్ 85 అండ్ కుడ్ ఏబుల్ టు స్కోర్ 60 అండ్ పేపర్ వన్ అట్లీస్ట్ 35 to 40, దెన్ యూ కుడ్ ఏబుల్ టు క్లియర్ ది ఎగ్జామ్. ఇట్ ఆల్వేస్ ఇట్స్ ఏ స్ట్రాటజీ ఓన్లీ. సో మెయిన్స్ ఎగ్జామ్ వీఆర్ నాట్ టచింగ్, అట్ ద సేమ్ టైమ్ వీఆర్ ట్రయింగ్ టు కమ్యూనికేట్ టు ద స్టూడెంట్. సో దిస్ టైమ్ కొంచెం టైట్ షెడ్యూల్ ఫర్ స్క్రీనింగ్ ఎగ్జామ్ బికాస్ యూఆర్ లెఫ్ట్ విత్ 70 డేస్. But at the same time, the 70 days you can make it. Don't think that again elections vastunayi, notification vastundi, February lone advanced notifications anta, early elections anta, ivanta pakkan pettayandi. Evaraithe so chadavaleru, stress teeskolero, pressure teeskolero, alanti abhyarthi maatrame itlanti unnecessary loose talk maatladutu untaru. You have to ignore this talk. You have to strongly believe that the exam is going to happen on 17th March. Whatever the adequate time, fortunate thing happen, if there is a some time, it will be used for effective preparation of revision. Don't be in the category that you will be part of this loose talk. So 17th March manaku exam undu kabatti, so daniki anugunanga meeru 90 plus gan techukogaligite, you can from next day onwards you can prepare for the mains exam. So this time they have not mentioned about the mains examination, mains exam date. It clearly indicates that you have adequate time for mains exam given the situation. So kabatti appudu mana mains ki plan chesukochu. ఇప్పుడు ఎవరైతే ప్రిలిమ్స్ ఫీర్ ఉంటుందో, లాస్ట్ టైం నాకు 60 వచ్చాయి 70 వచ్చాయి, జస్ట్ ఐ క్వాలిఫైడ్, మార్జిన్లో క్వాలిఫై అయ్యాను, సో నోటిఫికేషన్ వచ్చిన తర్వాత స్టార్ట్ చేస్తున్నాను, ఇలాంటి సెట్ ఆఫ్ ఆస్పిరెంట్స్ మాత్రం యూ హ్యావ్ టు టేక్ ప్రిలిమ్స్ వెరీ సీరియస్లీ దిస్ టైమ్. యూ ఎంక్వైర్ లాట్ ఆఫ్ స్టూడెంట్స్, ఈవెన్ సమ్ స్టూడెంట్స్ లాస్ట్ టైం ఇంటర్వ్యూకి వెళ్ళిన వాళ్ళు కూడా ప్రిలిమ్స్ క్లియర్ అవ్వలేదు. అంటే ముందు నోటిఫికేషను, అంటే 2022 ముందు ఇచ్చిన నోటిఫికేషను, మళ్ళీ అదే నోటిఫికేషన్లో రాసిన వాళ్ళు కూడా, సర్వీస్లో ఉన్న వాళ్ళు కూడా అవ్వలేదు సార్ చెప్తారు మీకు. సో ఈసారి కట్ ఆఫ్ ఎంత ఉంటుంది? ఈసారి కట్ ఆఫ్ ఎప్పుడైనా కానీ 90 ప్లస్ కానీ తెచ్చుకోగలిగితే యూ విల్ బి ద సేఫ్ షో. 90 ప్లస్ ఈస్ యువర్ టార్గెట్. సో దెన్ కామన్ మిస్టేక్స్ విచ్ వీ నోటీస్ ఫ్రమ్ వేరియస్ సెట్ ఆఫ్ ఫ్రెషర్స్ అండ్ సీనియర్ ఆస్పిరెంట్స్ ఈస్ దాట్, సో దే స్టార్ట్ రీడింగ్ ఫ్రమ్ ఫస్ట్ పేజ్ టు లాస్ట్ పేజ్. దే స్టార్ట్ రీడింగ్ ఫ్రమ్ ఫస్ట్ పేజ్ టు లాస్ట్ పేజ్. దెర్ ఈస్ నో గ్యారంటీ దట్ ఈవెన్ ఇఫ్ యూ కంప్లీట్ ఆల్ ద సబ్జెక్ట్స్ అండ్ ఎంటైర్ సబ్జెక్ట్ దెన్ ఇట్ కమ్స్ టు సక్సెస్. సో సక్సెస్ అయిన వాళ్ళంతా సబ్జెక్టులు మొత్తం సిలబస్ కంప్లీట్ చేసినామని కాదు. వెన్ ఇట్ కమ్స్ టు స్క్రీనింగ్ ఎగ్జామ్, యూ నీడ్ టు మాస్టర్ ద సబ్జెక్ట్స్. దెర్ ఇస్ అ సెయింగ్, 80% ఆఫ్ ద క్వశ్చన్స్ విల్ ఆఫన్ రిపీట్ ఫ్రమ్ 20% ఆఫ్ ద సిలబస్ ఓన్లీ. సో యూ నీడ్ టు ఫిగర్ ఇట్ అవుట్ వాట్ ఈస్ దిస్ 20% ఆఫ్ రిపీటెడ్ థీమ్స్, రిపీటెడ్ కాన్సెప్ట్స్. వాటిని మీరు మాస్టర్ చేసి రిమైనింగ్ టైం మీరు మిగిలిన సిలబస్ చదువుకోవాలి. డోంట్ బీ ఇన్ ద మైండ్ సెట్ దట్ యూ నీడ్ టు కంప్లీట్ ద ఎంటైర్ సిలబస్. సిలబస్లు ఇచ్చిన సిలబస్ ఈసారి ప్రిసైజ్గా ఇచ్చారు కదా, సిలబస్ పేపర్ పెట్టుకొని ప్రతి పాయింట్ చదవాలనేది కాదు. సో వాట్ ఈజ్ యువర్ స్ట్రాటజీ? సార్ వుడ్ బి డిస్క్లోజింగ్, నాట్ రిఫరింగ్ కామన్ మిస్టేక్స్ ఐఎమ్ టెలింగ్. అంటే మీరు ఇప్పటి వరకు చేస్తుండొచ్చు, చేయబోయిండొచ్చు, వీటిని రెక్టిఫై చేసుకుంటేనే మీరు ఫస్ట్ స్టేజ్ ఆఫ్ గ్రూప్ వన్ ఎగ్జామ్ యూ విల్ బి క్లియరింగ్ ఇట్. సో ద ఫస్ట్ థింగ్ ఈస్ దట్ యూ విల్ బి ఇన్ ద మైండ్ సెట్, ఫస్ట్ రిమూవ్ దట్ వన్ ఫర్ సక్సెస్. So no need to prepare all the subjects, entire subject. The second one, you are not referring PYQs. How many times we say refer PYQ, solve PYQ? You always think that let me complete polity, let me complete the revision of all the subjects, then I'll solve the PYQ. No, I'm asking first itself refer PYQs. What essentially it will give is that it will give you the demand of the exam. And the trend telusundi, ela adugutunaro telusundi, ela prepare avvalo ante dani artham endante. So in the, when it comes to competitive exam, you need to understand the limits of your preparation. Limits of preparation. Otherwise, you start reading from first page to last page, you'll end up with confusion. So question ichin tarvata A na B na, B na C na, ala anukunta unta toggle avutuntaru kani, all trials will become errors only. Because you have negative mark of 1/3. So then reading everything, whatever is the material.
ఇన్ ఎస్టర్డే క్లాస్ వన్ స్టూడెంట్ సార్, సార్ నేను హిస్టరీకి ఎన్సీఆర్టీ చదువుతున్నాను, నా ఫ్రెండ్ ఏమో వేరే తెలుగు అకాడమీ బుక్ చదువుతున్నాడు, ఇంకో ఫ్రెండ్ ఏమో తమిళనాడు బుక్ చదువుతున్నాడు, ఏది చదవాలి? కానీ క్వశ్చన్స్ తీసుకుంటే ఎన్సీఆర్టీలో ఒక స్టేట్మెంట్ లేదు, ఇన్ఫర్మేషన్, ఆ స్టేట్మెంట్ వేరే బుక్లో ఉంది. షుడ్ ఐ రీడ్ దట్ బుక్? నో, యూ నీడ్ టు స్టిక్ ఆన్ టు వన్ మదర్ బుక్, మదర్ రిఫరెన్స్. వాట్ ఎవర్ ద పాయింట్స్ దట్ ఈస్ మిస్సింగ్ ఇన్ దట్ బుక్ యూ హ్యావ్ టు యాడ్ దట్. అగైన్ ఆ చదివిన బుక్ని మీరు రివిజన్ చేసుకోవాలి. అంతేగాని సో ఈ బుక్లో ఈ పదం లేదు, ఈ స్టేట్మెంట్ లేదు, వేరే బుక్లో ఉంది, వేరే మెటీరియల్లో ఉంది, అలా మీరు పుస్తకాలు తెచ్చుకొని కీప్ ఆన్ చేసుకుంటూ వెళ్తే ఇన్ఫర్మేషన్ రాదు. సో మీకేమవుతుందంటే స్ట్రెస్ అనేది పెరుగుతుంది. ఆల్వేస్ యూ హ్యావ్ టు కన్ఫైన్ వన్ మదర్ బుక్, సో దట్ మదర్ బుక్ విల్ గివ్ రిలివెంట్ టు ద ఎగ్జామ్. అంటే రిలివెంట్ ఇన్ఫర్మేషన్ మీకుంటే దాన్ని ఏదైనా కావచ్చు, ఎనీ బుక్ కెన్ బి ఏ మదర్ బుక్. దెన్ సో నో టార్గెట్స్, నో టార్గెట్స్ అంటే దాని అర్థం ఏంటంటే, సో మేము ఒక ప్రోగ్రామ్ లాంచ్ చేసిన దేర్ షెల్ బి ఏ టార్గెట్ ఇండివిజువల్లీ, ఆల్సో యూ షెల్ హ్యావ్ టార్గెట్ అదర్వైజ్. సో ఐ ఆఫెన్ కంపేర్ సే ఫర్ ఎగ్జాంపుల్ దెర్ ఆర్ 3 స్టూడెంట్స్ ఆర్ 3 ఎంప్లాయీస్ వర్కింగ్ ఇన్ సివిక్ సెంటర్. ఇఫ్ ఐ సే 3 మెంబర్స్ ప్లీజ్ డెవలప్ ద క్వశ్చన్స్ అని ఇచ్చేసి వెళ్తే, ఈవినింగ్ వచ్చిన తర్వాత సో వాట్ ఈజ్ యువర్ నెంబర్ ఆఫ్ క్వశ్చన్స్ డెవలప్, 1 పర్సన్ మేసే 10, 1 పర్సన్ మేసే 12, అనదర్ పర్సన్ మేసే 20. ద నెక్స్ట్ డే ఇఫ్ ఐ సే ఆల్ ద ఎంప్లాయీస్ టు డెవలప్ అట్లీస్ట్ 25 క్వశ్చన్స్ మీటింగ్ మై గైడ్ లైన్స్, అట్లీస్ట్ దే విల్ ట్రై టు రీచ్ 18 to 20. సో ఇఫ్ యూ డోంట్ హ్యావ్ ద ప్రాక్టికల్ టార్గెట్స్, సో ఇట్ విల్ ఆల్వేస్ ఎండ్ అప్ విత్ రోలింగ్ ప్లాన్. సో ఇప్పుడు మనకి సో 5 ఇయర్స్ ప్లాన్స్ తీసేసారు, అట్లీస్ట్ మనకి కంపారిజన్ ఉండేది లాస్ట్ 5 ఇయర్ ప్లాన్స్లో లిమిటేషన్స్ ఏంటి, ఈ 5 ఇయర్ ప్లాన్స్లో ఏంటి అనేది. ఇప్పుడు ప్లానింగే లేదు ఆల్వేస్. ఇప్పుడు ప్లానింగ్ ఏంటి? డబలింగ్ ద ఫార్మర్స్ ఇన్కమ్, 5 trillion economy బై 2020. డబలింగ్ ద ఫార్మర్స్ ఇన్కమ్ పోయింది, ఇప్పుడు ఏంటి డెవలప్డ్ నేషన్ బై 2047. అప్పుడు ఏం చెప్తారు, డెవలప్డ్ నేషన్స్ అవ్వాలంటే ఏ సెక్టర్స్ డెవలప్ అవ్వాలా? సో ఇట్ మీన్స్ ఎసెన్షియలీ మీన్స్ ఇండివిజువల్లీ యూ షెల్ హ్యావ్ టార్గెట్స్. ఇట్ మీన్స్ సో నేను ఇప్పుడు పేపర్ 2 చదువుతున్నాను, కరెంట్ అఫైర్స్ చదువుతున్నాను, ఎస్ఎన్టీ చదువుతున్నాను, మెంటల్ ఎబిలిటీ చదువుతున్నాను, యూ షెల్ హ్యావ్ సమ్ ప్రాక్టికల్ లిమిటేషన్. సో ఈ బుక్ చదివేటప్పుడు కూడా బుక్ మొత్తం చదవడానికి చూడొద్దండి. సో దే షెల్ బీ సమ్ రివిజన్. మీరు బుక్ ఒక బుక్ సైమిల్టేనియస్గా చదువుతుంటే మీకు ఫ్రీక్వెంట్గా రివిజన్ పెట్టుకోవాలి. దెన్ నెగ్లెక్టింగ్ ఆర్ పోస్ట్ పోనింగ్ ద ప్రాక్టీస్ ఆఫ్ ద క్వశ్చన్స్. మనం ఏమనుకుంటాం అంటే, లెట్ మీ కంప్లీట్ ఆల్ ద సబ్జెక్ట్స్ దెన్ ఐ విల్ స్టార్ట్ ప్రాక్టీసింగ్ ద క్వశ్చన్స్. ఎవరైతే కాన్ఫిడెంట్గా క్వశ్చన్ పేపర్ ఇచ్చి నేను అటెంప్ట్ చేస్తాను ఇర్రెస్పెక్ట్ ఆఫ్ యువర్ స్కోర్ వాళ్ళు ఆస్పిరెంట్ అండి. వాళ్ళు సో దే హ్యావ్ ద కాన్ఫిడెన్స్. అట్లా కాకుండా ఏమవుతుందంటే, ఇప్పుడు కూడా మనకి గ్రూప్ 2, గ్రూప్ 1 అడ్మిషన్స్ జరుగుతున్నాయి కదా, హండ్రెడ్స్లో జాయిన్ అవుతాయి, లాస్ట్కి వచ్చేందుకు తక్కువ మంది ఉంటారు. అడిగితే సార్ సిలబస్ అవ్వలేదు, బ్యాక్లాగ్ ఉంది, రివిజన్ అవ్వలేదు, తక్కువ మార్కులు వస్తున్నాయి, అందుకని రాయట్లేదు. సో ద టెస్ట్ సిరీస్ పర్పస్ ఈజ్ నాట్ టు టెస్ట్ యువర్ స్కోర్. టెస్ట్ సిరీస్ పర్పస్ ఈజ్ టు నో ద డిమాండ్ ఆఫ్ ద ఎగ్జామ్ అండ్ ట్రై టు యాడ్ ఆన్ యువర్ ఇన్ఫర్మేషన్. ఒక పుస్తకం చదువుంటారు కదా, మీరు 50% or 60% చదువుంటారు, దానికి యాడ్ ఆన్ చేసుకోవడమే టెస్ట్ సిరీస్ యొక్క ఉద్దేశము. సే ఫర్ ఎగ్జాంపుల్ ఇఫ్ యు హావ్ స్టడీడ్, సో ప్రెజర్బెల్స్ గురించి చదువుంటారు, లేకపోతే ఇంకొక ప్లేట్ టెక్టోనిక్స్ గురించి చదువుంటారు, ఎల్లినో గురించి చదువుంటారు. సో ఎల్లినో గురించి మీకు కంప్లీట్గా ఇచ్చిన 3-4 స్టేట్మెంట్స్లో ఒకటో రెండు మీకు తెలుసుంటుంది. లర్న్ రిమైనింగ్ 2 స్టేట్మెంట్స్ త్రూ ద ఎక్స్ప్లెనేషన్ గివెన్ ఆర్ ఫ్రమ్ యువర్ రీడింగ్ మెటీరియల్, ప్రొసీడ్. సో దీస్ ఆర్ ద 6 కామన్ మిస్టేక్స్ ఐ ఆఫన్ సీ ఫ్రమ్ ద స్టూడెంట్ వెన్ ఇట్ కమ్స్ టు ఆబ్జెక్టివ్ టైప్ ఎగ్జామ్. సో ఇఫ్ యు ఆర్ డూయింగ్ ద సేమ్ మిస్టేక్, కైండ్లీ రియలైజ్ దట్ యూ విల్ బి ఎండింగ్ అప్ విత్ యువర్ ద సేమ్ రిజల్ట్ విచ్ యూ గాట్ ఇన్ ద లాస్ట్ టైమ్. సో దిస్ ఇస్ ఆల్ అబౌట్ ఫ్రమ్ మై సైడ్ విచ్ ఐ వాంటెడ్ టు కన్వే. సో నౌ సార్ విల్ స్పీక్ అప్. సో యూ కెన్ ఆస్క్ ద క్వశ్చన్ ఆన్లైన్ పార్టిసిపెంట్స్. సో యూ కెన్ ఆల్సో టెక్స్ట్ యువర్ క్వశ్చన్ ఇన్ ద చాట్ బాక్స్. Once we complete offline questions, then we'll give, speaking option to the online participant. So give me 15 minutes so that we'll complete offline questions. So sir, I'll pass on the question to you so that you can answer the question. So just any question. Yes, sir. Before they shooting the question, just let me tell about myself to them. Yeah. Make them to be more confident. Yes, please speak. So good evening to all the participants. So I'm one of the participants like you in the last year session. So I did my study in Telugu medium till my intermediate. So most of the education in government schools only.
So because of getting good marks in 10th class and 7th class, I got admissions. And because of good marks in my 10th, I got admission in one of the private college for my intermediate on fees concession in Bubbuli only. So my entire education was done in Bubbuli, Vijayanagaram district. After my intermediate, then I did my engineering in Vijayanagaram MVGR Engineering College in ACE as a specialization. So that is only the way I studied my engineering in English medium, because I don't have any other option. After completion of that, I joined as a faculty. Then I worked for assistant professor for 3 years. While working as a faculty, I loved the profession, then which made me to do my M.Tech. I did my M.Tech in VLSI design. While doing that, I got an opportunity to work as a technical sub-inspector in AP Police Department. So I joined in 2013. So once I joined in department, I got an opportunity to work with most of the senior officers, then which made me to realize the essence of the life and how to do the things for the public and service motto, service orientation, thought process develop, clarity of thought, ఒక థింగ్ ని అసెస్ చేయడం కానీ అనలైజ్ చేసుకోవడం కానీ విచ్ ఆల్ గాట్ వైల్ వర్కింగ్ ఇన్ పోలీస్ డిపార్ట్మెంట్. సో సర్వీస్ ఓరియంటేషన్తో చేసేటప్పుడు దెన్ ఐ వాంటెడ్ టు సర్వ్ మోర్, దెన్ ఐ వాంటెడ్ టు ట్రై ఫర్ అండ్ బెటర్ ఆపర్చునిటీ. దెన్ ఐ రియలైజ్ ఎట్ ద ఏజ్ ఆఫ్ 30, నాట్ ఎట్ ద ఏజ్ ఆఫ్ 21 or 25. సో ఇన్ 30 ఇయర్స్ ఏజ్లో దెన్ ఐ రియలైజ్ దెన్ ఐ వాంటెడ్ టు గివ్ అన్ అటెంప్ట్ ఇన్ 2018 నోటిఫికేషన్. సో 161 పోస్ట్ అండ్ హ్యూజ్ నెంబర్ ఆఫ్ పోస్ట్. Then I thought of giving a try for the better post. Then I attempted for that exam. So I cleared the prelims. So I got around 100 marks in the prelims. So there the cutoff will be around more than 1:50 ratio. Then I easily cleared it. Then I wrote the exam. I cleared the mains also. But finally, I was not there in the final selection list. Then I took 1 year leave for my next attempt in 2022. So then I took almost 10 months long leave. Then I did my preparation. Now I got an opportunity to work in the revenue department as a deputy collector. Over a period of time, I think 3 years period, but during my first attempt in 2018, I did not give my best. So every time exam was postponed, then I was like leisure and I did not take much seriousness in my preparation. Maybe with narrow marks only I lost the opportunity. Then the next time I don't want to do the same mistake. Then I took the things in serious mode and I did my preparation. I sat for almost 10 months. So right from morning to midnight, then that is only the only thing for the 10 months. So continuous preparation. And I always felt that it is not to get in a job. It is always to make you to learn the things which you don't know. Because whatever we studied in schooling or maybe plus two or maybe graduation, that might not be sufficient. Over a period of time, we have to learn so many things. I thought if I don't get in a job opportunity also, I'll be a good citizen. I'll be a better citizen because I might understand constitution in a better manner. I might understand economy and I can understand in and around for me. Then definitely I can be in a good citizen where I can do my roles and responsibilities in the right manner. So that is only thing I considered while doing my preparation. I did not think about the final selection. Definitely you tremendous pressure. We have to enjoy the process. Without enjoying the process, you won't get the better result. It's about the learning aspect only. So should not think about the job opportunity. But definitely I can say that because I don't know so many things. So during this preparation, I got to learn so many things. So my sincere advice is don't look for any job. Look for learning, enjoy the process. Definitely, maybe not today or tomorrow, maybe day after tomorrow. At one fine day, definitely you will be succeeding. Those who look for the job opportunity, they might get a job, but they might not do the service. That's what my motto. Always enjoy the process. Learning activity is very good for anybody because we all should be learners only.
then only we can improve and we can do anything for anybody. So this is a simple brief about me, because I came from a rural background. I don't have any sophisticated background. Maybe chinnapuninchi manchi schools lo gaani atuvante emi levu. So just I want to, some of the people might be having a myth. So manchi school lo chadivina, manchi colleges lo chadivina, so graduation manchi college chesina, so definitely they have advantage in the interviews or maybe written exam. These are all like myths. If you have content, wherever you study, nothing, everything will happen in right place. That's what I believe, and that's what was happened for me. And in a streamlined process, ఎప్పుడు కూడా హరీ అవ్వలేదు, స్టెప్ బై స్టెప్ ఐ థాట్. సో ప్రిలిమ్స్ కానీ, దెన్ ఐ థాట్ అబౌట్ ది ప్రిలిమ్స్ ఫస్ట్, దెన్ ఐ థాట్ అబౌట్ ది నెక్స్ట్ మైన్స్, దెన్ ఇంటర్వ్యూ. సో ఏ స్టెప్ గా స్టెప్ దెన్ ఆలోచించుకుని ప్రిపరేషన్ కానీ అన్నీ కూడా ఇన్ ఏ సిస్టమేటిక్ మేనర్ ఐ వెంట్ ఆన్, అండ్ ఫైనల్లీ ఐ గట్ ది రిజల్ట్. ఈవెన్ ఆఫ్టర్ గెటింగ్ ది రిజల్ట్ ఆల్సో, సో ఏమీ అంత ఎగ్జైట్మెంట్ కానీ ఏమీ అవ్వలేదు, ఎందుకంటే ఐ ఎంజాయిడ్ ది ప్రోసెస్. ఈవెన్ ఇఫ్ ఐ డోంట్ గెట్ అన్ ఆపర్చునిటీ ఆల్సో, I won't lose anything. Definitely, subjects which I did not study properly have helped me to study more, and I understood the things in a right manner. That's what my perception after completion of my mains exam. This is a simple brief, and people, you can start shooting questions. Yeah, so it's a very inspiring, sir. I can say that manam anukuntam kada, so meeru మంచి ఎడ్యుకేషన్ ఉండాలా, ఐఐటీస్లో చదువు ఉండాలా, వాళ్ళకి మనం కంపేర్ చేస్తాం, తెలియకునో తెలుసో కంపారిజన్ చేస్తుంటాం. సో దెర్ ఇస్ అ ఓన్లీ కంపారిజన్ దట్ ఐ ఆల్వేస్ సే ఇస్ దట్ డూ యూ హ్యావ్ కాన్ఫిడెన్స్, దట్స్ ఇట్. నీ మీద నీకు నమ్మకం ఉందా లేదా. సో ద సింపుల్ ఎగ్జాంపుల్ ఈస్ దట్ 2 years బిఫోర్ వెన్ వీ హ్యాడ్ ఎ ప్లాన్ టు స్టార్ట్ అన్ ఆర్గనైజేషన్, అట్ ద టైమ్ మెనీ ఇన్స్టిట్యూషన్స్ ఆర్ దేర్. So even the institutions having more than 40 years, 15 years, 22 years, having thousands of followers in the YouTube or social media, we always believe that, yes, can we do some relevance to the preparation? That's it. Whatever we do, is if it is relevant to the student, definitely, if not today, tomorrow they will come. That's the only driving factor today also. So we always believe that. So manam chese edaina relevance ga unda, chese panlo ఎఫర్ట్ ఉందా, కన్సిస్టెంట్ ఎఫర్ట్. అంతేగాని పేరు వచ్చిన తర్వాత నిద్రపోతే అవ్వదు. ఇప్పుడు మాకు ఎఫర్ట్ అనేది ఆల్మోస్ట్ 10 times అయింది, సో 2 years బిఫోర్ అండ్ టుడే. సో మై ఎఫర్ట్ ఈజ్ ఆల్వేస్ 10 times. మనం పెరిగే కొద్దికి, పేరు వచ్చే కొద్దికి, మీ యొక్క డ్రీమ్స్ పెద్దవిగా ఉన్నప్పుడు కంపల్సరీ ఎఫర్ట్ అనేది పెట్టాలి. కాన్ఫిడెన్స్ అనేది కోల్పోకూడదు. మీరు ఎక్కడ చదివినా, ఏం చదివినా, మీ మీద మీకు నమ్మకం లేకపోతే ఎవరు రక్షించలేరు. క్లియర్? So you can start ask the questions which is relevant to your preparation. So don't repeat the same question, okay? Please, Meeru. Any specific question? So group one mains lo highlighting ani boxes flowcharts ala use chesam sir. So you got the question? Manaki yeah, last time you able to, you could able to listen or should I repeat? Yeah, you can repeat, sir. Yeah, the question is that meeru mana mains rasinappudu boxes gaani highlights gaani pettara mains? Yeah. Okay, now I'll answer that question. Now before that, you have to think about the first step is prelims. So once you clear the prelim, then we can think about the mains. Then once you clear the mains, then you can think about the interview. Once you clear the interview, then you can think about the final selection. In the final selection, what should be my post? So then you have to think about the step-by-step process. And you, in the mains aspect, I'll say, I did not do the underlining. But flowcharts, maximum, chala questions, kannitliki kuda. Most of the questions, 80% of questions, ki flowcharts rupam lone draw chesanu. Flowcharts rupam lone content anta kuda. It will be like easy to understand. Evaluator might not take much time to do the evaluation of your paper. సో ఒక పేపర్ నేను ఆల్మోస్ట్ 30 pages, సో పీపుల్ యూస్ టు సే ఐ రోట్ 40 more than 40 pages, దెన్ ఆల్మోస్ట్ ఐ గాట్ ఆపర్చునిటీ టు రైట్ 25 to 30 pages. 25 to 30 pages రాసేసరికి మై హ్యాండ్స్ బికమ్ డమ్. సో ఎంత రోజు రెగ్యులర్గా రైటింగ్ ప్రాక్టీస్ చేస్తున్నా కూడా, సో 30 pages రాయడం అంటే దట్ ఈవెన్ విత్ ది ఫ్లో చార్ట్స్ ఐ రోట్ 30 pages.
సో ఫ్లో చార్ట్స్ డ్రా చేయడము, రిలవెంట్ మ్యాటరు, మ్యాక్సిమం స్టాటిస్టిక్స్ వచ్చేటట్లు, సో దాని రిలేటెడ్ లేటెస్ట్ కరెంట్ అఫైర్స్ ఏమైనా ఉంటే దాన్ని రాయడం, ఫ్లో చార్ట్స్ డ్రా చేయడం, కంటెంట్ కొద్దిగా లెజిబుల్గా క్లియర్గా కనబడేటట్లు. సో మ్యాక్సిమం అలా రాసిన, ఇక్కడే కూడా అండర్లైన్ చేయలేదండి, మల్టీ కలర్ పెన్స్ ఏమి యూజ్ చేయలేదు, సింగిల్ కలర్ పెన్, అండర్లైనింగ్ లేదు. సో ఓన్లీ ఫ్లో చార్ట్స్ అయితే డ్రా చేశాను. ఫ్లో చార్ట్స్ డ్రా చేసి దెన్ ఐ థింక్ దట్ మైట్ హావ్ ఎడ్జ్డ్. సార్ ఇంకొక డౌట్ ఎందుకంటే స్టూడెంట్ కి, ఇక్కడ బాక్సింగ్ వేసారా? యా సార్, బాక్సింగ్ బాక్సింగ్ చేశాను సార్, ఐడి బాక్సింగ్. సో ఎందుకు అంటే 15 క్వశ్చన్స్, సో అట్లీస్ట్ యూ హ్యావ్ టు అటెంప్ట్ 15 క్వశ్చన్స్, దెర్ ఇస్ నో వే టు ఎస్కేప్ ఇట్. 15 క్వశ్చన్స్ అటెంప్ట్ చేస్తే 15 క్వశ్చన్స్లో అట్లీస్ట్ సో మినిమం 5 మార్క్స్, 75 మార్క్స్ ఈజ్ రీజనబుల్ మార్క్. ఇఫ్ యూ గివ్ బెటర్ బెటర్ ఇన్సైట్స్, లైక్ మేబీ 1 or 2 పాయింట్స్ అడిషనల్గా రాయడం వల్ల, ఇఫ్ యూ గెట్ 1 more mark అడిషనల్లీ, సో 15, 6, 90 marks యువర్ స్కోర్. ఈచ్ క్వశ్చన్కి ఒక మార్క్ నీకు అడిషనల్గా వచ్చే ఆన్సర్ అడిషనల్గా రాయగలిగితే 15 marks విల్ బి అడిషనల్ మార్క్స్ ఇన్ యువర్ పేపర్. లైక్ దట్ 590 విల్ బి 450, సో ఇట్ విల్ బి ఎన్ హైయెస్ట్ మార్క్. గెటింగ్ 90 ఈజ్ వెరీ డిఫికల్ట్ ఇన్ ఎవరీ పేపర్. ఇఫ్ యూ గెట్ అబోవ్ 80 ఆర్ ఆన్ అన్ యావరేజ్ 80 ఫర్ పేపర్, డెఫినెట్లీ యూ విల్ బి ఇన్ సెలెక్షన్, యూ విల్ బి ఇన్ ఇంటర్వ్యూ కాల్ లిస్ట్, నో డౌట్ ఇన్ ఇట్. సో పేపర్ ఈజీగా ఉన్నా కష్టంగా ఉన్నా గెటింగ్ 80 marks ఈజ్ వెరీ డిఫికల్ట్, బికాస్ ఎవల్యూటర్ మైట్ నాట్ గివ్ మోర్ దాన్ 6 marks or 7 marks. మనం ఎంత బాగా రాసిన, ఇట్ విల్ బి లైక్ ఆన్ అన్ యావరేజ్ యూ కెన్ డూ ఇట్ 4 marks, 3 marks, 4 marks, 5 marks, 6 marks. సో వీ షుడ్ బి ఇన్ ద కేటగిరీ ఆఫ్ 6 marks. సో ఇఫ్ యూ ఆర్ దేర్ ఇన్ ది 6 mark కేటగిరీ, యూ విల్ గెట్ ఎ 90 mark. యూ హ్యావ్ టు ఎయిమ్ ఫర్ 90 mark ఇన్ అ పేపర్. పీపుల్ విల్ సే దట్ 120, 110, ఐ డోంట్ బిలీవ్ దట్, బికాస్ గెటింగ్ 90 ఈజ్ వెరీ డిఫికల్ట్, గెటింగ్ 6 mark ఫర్ అ క్వశ్చన్ ఈజ్ వెరీ డిఫికల్ట్. సో ఫర్ దట్ యూ హ్యావ్ టు రైట్ మోర్ డేటా, స్టాటిస్టిక్స్ కానీ, ఫిగర్స్ కానీ, ఫ్లో చార్ట్స్ కానీ, బాక్సింగ్ కానీ, దీస్ ఆల్ థింగ్స్ యూ హ్యావ్ టు డూ ఇట్. సో ఆ ఇమేజ్ ఆ ఇన్ఫర్మేషన్ ఇచ్చేటప్పుడు ఆ క్లారిటీ వల్ల యూ మైట్ గెట్ 1 additional mark రాదర్ దెన్ గెటింగ్ 4. ఇఫ్ యూ గెట్ ఎ 5, దట్ 1 mark విల్ గివ్ యూ ఎన్ అడ్వాంటేజ్. ఆర్ ఇఫ్ యూ గెట్ ఎ 5 అవుట్ ఇఫ్ యూ గెట్ 6, దెన్ దట్ విల్ బి ఎన్ యాడెడ్ అడ్వాంటేజ్. సో ఓన్లీ డిఫరెన్స్ ఫెయిల్యూర్ కానీ సక్సెస్ కానీ ఆ ఓన్లీ 1 mark ఆర్ 0.5 mark. ఇన్ ఎవ్రీ క్వశ్చన్ 0.5 mark ఆర్ 1 mark విల్ గివ్ యూ ద డిఫరెన్స్ ఆఫ్ 10 to 15 marks. లైక్ దట్ ఇఫ్ యూ టేక్ ఎ 5 papers, the marks will be 50 marks or 75 marks, 15 5 is a 75 or 5 10 is a 50. So then you will be in interview selection or maybe you will be out of the selection. Above 400 definitely you will be in selection. Only that 5 to 10 marks in every paper will give you an added advantage. For that you have to represent the answer in a different manner. So that's what my strategy. So I always target about 90 marks in every paper. My first plan is to write 15 questions. In my previous attempt in 2018, I did not write 15 questions. I wrote around 12 questions, 13 questions, and the remaining like avu kada raayadam ledante maybe edaina relevant 1 or 2 points raayadam, I might get 1 mark or 0.5 mark for that question. So 15 questions proper ga attempt cheyalekapodam valla maybe border lo qualify undochu. That's the reason I did not get the final selection. But the mistake I corrected in my next attempt. So second time I wrote all questions in all papers with relevant data, because I got an overall idea about the entire syllabus, then which made me to write the answers for all questions in every paper. So that will be the advantage. Because of that reason only I got the interview selection, and I performed well in my interview. I was in final selection. That's only the difference. Maybe selection ran all ki, watch all ki, only 1 mark or 0.5 mark in every question will do the difference. Yeah. You got it? Yeah. Meeru. I'll ask again. Meeru. Chepan. Means. Sir, question is that, ye medium lo raaste, me position lo nen kuchuntaru. తెలుగులో రాసి మీరు తెలుగులో రాశారు కాబట్టి నేను తెలుగులో రాయాలా లేకపోతే ఇంగ్లీష్లో రాయించా? విచ్ మీడియం, వాట్ ఆర్ ద క్రైటీరియా? దో యూ స్టడీ, మీరు బీటెక్ ఎంటెక్ ఇంగ్లీష్లో చేసినా కానీ మీరు ఓపెనింగ్ రిమార్క్స్లో తెలుగులో రాశారన్నారు కదా. సో అంటే గ్రామీణ అభ్యర్థులకి 2 challenges ఉంటుంది, ఒకటి లాంగ్వేజ్ మీద పట్టు, లేకపోతే తెలుగులో రాస్తే ఈ సర్వీస్ వస్తుందా? వాట్ ఈజ్ యువర్ క్రైటీరియా, వై యూ ప్రిఫర్ తెలుగు?
సార్ ఫ్రాంక్లీ స్పీకింగ్ అంటే చిన్నప్పటి నుంచి తెలుగు మీడియం బ్యాక్గ్రౌండ్, సో ఐ యూస్ టు స్టడీ న్యూస్ పేపర్స్ మోర్. సో మినిమం 2 to 3 hours ఎవ్రీ డే రెండు న్యూస్ పేపర్స్, ఈనాడు సాక్షి, సో రెండు డిఫరెంట్ న్యూస్ పేపర్స్ చదవడం వల్ల ఒక ఇష్యూ మీద ప్రోస్ అండ్ కాన్స్ ఈజీగా తెలియడం. సో తెలుగులోని భాష అంటే వర్డ్ ఫ్లో కానీ పెన్ ఆకంటే స్పీడ్గా రాసే క్యాపబిలిటీ కానీ ఉందని ఐ ఫెల్ట్ లైక్ తెలుగులో బెటర్గా రాయగలను అనిపించింది. సో ఇంగ్లీష్లో హిస్టరీకి ఇంగ్లీష్ మీడియంలో రాయడం నాకు డిఫికల్ట్ అవుతుంది, ఆ వర్డింగ్ కానీ లేదంటే స్పెల్లింగ్ మిస్టేక్స్ కానీ ఇవి వస్తాయని దెన్ ఐ డి నాట్ గో ఫర్ దట్. మేబీ ఎస్ఏ రైటింగ్ ఆర్ హిస్టరీ పేపర్, ఈ రెండు పేపర్లకి ఇబ్బంది అవుతుంది. వేరే సైన్స్ అండ్ టెక్నాలజీ కానీ ఎకానమీ కానీ పాలిటీ కాన్స్టిట్యూషన్ కానీ, సో అవి బెటర్గా రాయొచ్చు. బట్ వేరేస్ ఫర్ హిస్టరీ అండ్ ఎస్ఏ పేపర్ రాసేటప్పుడు లెందీగా ఆన్సర్స్ని ఎఫెక్టివ్గా చేయలేను అని అనిపించడం, నా మదర్ టంగ్లో అయితే ఇంకా బెటర్గా నా భావాన్ని స్పష్టంగా ఎక్స్ప్లెయిన్ చేయగలను అని అనిపించి ఐ టుక్ ఎన్ డెసిషన్ లైక్ టు రైట్ ఇన్ తెలుగు మీడియం సార్. సో వెరీ ఫస్ట్ టైం అయితే తెలుగు మీడియం రాశాను, సెకండ్ టైం తెలుగు మీడియంలో రాద్దామా ఇంగ్లీష్ మీడియంలో రాద్దామా అనే డైలమాలో ఉన్నాను, బట్ ఐ ఆప్టెడ్ ఫర్ తెలుగు మీడియం ఓన్లీ. సో వీ హ్యావ్ టు రైట్ బెటర్ కంటెంట్ మీడియం, ఇర్రెస్పెక్టివ్ ఆఫ్ ది మీడియం యూ హ్యావ్ టు రైట్ గుడ్ ఆన్సర్. డెఫినెట్లీ ఎవల్యూటర్ విల్ గివ్ గుడ్ మార్క్. ఓన్లీ థింగ్ ఈస్ ఎవల్యూషన్లో అంటే వీ క్యాన్ సే దట్ ఎవల్యూషన్ ఈస్ డూయింగ్ ఇన్ ఎ పర్ఫెక్ట్ మేనర్. సో డెఫినెట్గా ఎవల్యూషన్లోని కూడా మిస్టేక్స్ ఉండొచ్చు. ఆ ఎవల్యూటరు మనం రాసిన కంటెంట్ అంతా ఓపికగా చదివి మార్క్ వేయడం, మనం రాసిన 30 pages చదవడం, దే మై టేక్ అరౌండ్ 5 to 5 minutes పర్ యువర్ పేపర్. 5 minutes లో 30 pages మీరు రాసిన కంటెంట్ అంతా చదవడం అంటే బై సీయింగ్ యువర్ ఆన్సర్ దే షుడ్ గెట్ ఎన్ క్లారిటీ దట్ దిస్ గై ఆర్ దిస్ గర్ల్ నోస్ ది ఆన్సర్ వెల్ అండ్ దే ప్రెజెంటెడ్ ది థింగ్స్ ఇన్ అ రైట్ మేనర్. సో దట్స్ ద ఇంప్రెషన్ యూ షుడ్ గెట్ వైల్ రైటింగ్ ది ఆన్సర్. మేబీ మీడియం ఏదైనా ప్రాబ్లం లేదు, మేబీ పీపుల్ యూస్ టు డూ అలిగేషన్స్ లైక్ తెలుగు మీడియం పేపర్స్ ఇంగ్లీష్ మీడియం ప్రొఫెసర్స్ ఎవల్యూషన్ చేసి దే మైట్ నాట్ డూ ద ఎవల్యూషన్ ప్రాపర్లీ అనేది. బట్ 2 times నేను తెలుగు మీడియంలోనే రాశాను, తెలుగు మీడియంలో రాసిన కూడా ఐ వాజ్ సెలెక్టెడ్. దెన్ ఐ డోంట్ సీ మీడియం యాజ్ ఎ బిగ్ టాస్క్. దెర్ ఈస్ అన్ అడ్వాంటేజ్ ఫర్ ఇంగ్లీష్ మీడియం స్టూడెంట్స్, మేబీ ఫైనల్ సెలెక్షన్లో కానీ ఇంటర్కి సెలెక్షన్ అయిన వాళ్ళలో కానీ మోస్ట్ ఆఫ్ ది క్యాండిడేట్స్ ఫ్రమ్ ఇంగ్లీష్ మీడియం, బికాస్ మోస్ట్ ఆఫ్ ది స్టూడెంట్స్ ఆర్ యూపీఎస్సీ స్టూడెంట్స్, యూపీఎస్సీ ప్రిపరేషన్ చేసేవాళ్ళు. వాళ్ళు ఇంగ్లీష్ మీడియంలో రాశారు కాబట్టి ఇంగ్లీష్ మీడియంలో సెలెక్ట్ అయ్యారు అనడానికి కూడా ఐ వాంట్ అగ్రీ, బికాస్ వాళ్ళు ఇంకా ఎక్కువ బెటర్ ప్రిపరేషన్ బెటర్ ప్రజెంటేషన్స్తో దే విల్ డూ దట్. సో యూపీఎస్సీ ప్రిపరేషన్ వాళ్ళ స్ట్రాటజీ కానీ వాళ్ళ ప్రిపరేషన్ కానీ ఇంకా బెటర్గా ఉంటాయి, వాళ్ళ రాసే ఇన్సైట్స్ కానీ వాళ్ళు ఇచ్చే ఇన్ఫర్మేషన్ కానీ ఇంకా క్రిస్ప్గా ఉంటుంది. దట్ మైట్ బి ద రీజన్. సో మోస్ట్ ఆఫ్ ది ఇంగ్లీష్ మీడియం స్టూడెంట్స్ విల్ సెలెక్ట్. సో మీరు తెలుగు మీడియం అయినా ఇంగ్లీష్ మీడియం అయినా కంటెంట్ ప్రాపర్గా ప్రజెంట్ చేయగలిగితే డెఫినెట్లీ యూ విల్ బి ఇన్ సెలెక్షన్. సార్ ఈసారి ఇప్పుడు ఇచ్చిన ఐ మీన్ 2018 నోటిఫికేషన్లో 10 మంది డిప్యూటీ కలెక్టర్లో ఇద్దరు ఉన్నారు కదా తెలుగు మీడియంలో రాసిన వాళ్ళు. సార్ ఐ థింక్ సెకండ్ ర్యాంకర్ ఈస్ తెలుగు మీడియం, థర్డ్ ర్యాంకర్ ఈస్ తెలుగు మీడియం అండ్ మై సెల్ఫ్ తెలుగు మీడియం. అరౌండ్ 5 members ఆర్ తెలుగు మీడియం సార్, అవుట్ ఆఫ్ థర్టీన్ 5 members ఆర్ తెలుగు మీడియం. థ్యాంక్ యూ. చాలా మంది రూరల్ బ్యాక్గ్రౌండ్, సో నార్మల్గానే ఉన్నారు సార్. ఇక్కడ సార్ చెప్పింది కూడా ఏంటంటే ఏ మీడియం అయినా కానీ మీకు ఫస్ట్ మీ మీద నమ్మకం ఉండాలి, బాగా రాయగలని రిలెవెంట్ కంటెంట్ ఉండాలి. సో మీడియం డజంట్ మ్యాటర్, వి కెన్ కంక్లూడ్. కరెక్ట్ సార్. నెక్స్ట్ క్వశ్చన్, ఎనీ అదర్ లాస్ట్ బెంచ్ మీరు చెప్పండి. కెన్ ఐ పుట్ ఇట్ సార్, హౌ యూ ప్రిపేర్డ్ ఫర్ ప్రిలిమ్స్ ఎగ్జామ్? యా ప్లీజ్. యా దట్ ఈస్ ద రిలెవెంట్ క్వశ్చన్ సార్, ఐ ఫెల్ట్ ఇట్. సో వెరీ ఫస్ట్ థింగ్ ఇస్ వీ హ్యావ్ టు డూ స్టెప్ బై స్టెప్, దట్స్ వాట్ ఐ బిలీవ్. అండ్ ఎవరికైనా ఏదైనా కూడా, సో వీ షుడ్ నాట్ సీ ది ఫైనల్ గోల్ పోస్ట్. సో నౌ ద ప్రిలిమ్స్ ఇస్ ఇఫ్ యూ డూ ఇట్ ఇన్ అ స్మార్ట్ మేనర్ డెఫినెట్లీ యూ కెన్ ఈజీలీ క్లియర్ ఇట్. చాలా మంది చెప్పే అనాలిసిస్లు కానీ చాలా మంది చెప్పే మార్క్స్ కానీ డోంట్ బిలీవ్. ఎందుకు అంటే ఇన్ 2020 ఐ విల్ సే మై పర్సనల్ ఎక్స్పీరియన్స్, ఇన్ 2022 ఐ రోట్ మై ప్రిలిమ్స్ ఎగ్జామ్. యాక్చువల్లీ ఇట్ హ్యాస్ టు బి దేర్ అండ్ ఇట్ వాస్ టు బి దేర్ అండ్ December 18th ఆర్ లైక్ దట్, బట్ ఇట్ వాస్ పోస్ట్పోన్ టు January 8th. ఐ రోట్ మై ఎగ్జామ్. ఆఫ్టర్ కంప్లీషన్ ఆఫ్ మై ఎగ్జామ్ పీపుల్ యూస్ టు సే దట్ మినిమం 120 రావాలి, 100 రావాలి, 100+ వస్తే కట్ ఆఫ్, సో దెన్ యూ వోంట్ బి సెలెక్టెడ్. దట్స్ వాట్ ద ఇన్పుట్స్ ఐ గట్.
then I felt disappointed because I got around 75 to 80 in between. Then selection avalanu. Selection avvaleemo ani feel ayanu, but by seeing the paper and standards I felt that it is very difficult to score marks. బట్ చాలా మంది ఎక్స్పర్ట్స్ కానీ అనాలిసిస్ చేసే వాళ్ళు కానీ చెప్పే వాళ్ళందరూ కూడా దేస్ ఆర్ డిఫరెంట్ మార్క్స్ బికాస్ ఫీల్డ్కి పోయి ఆడేవాడికి తెలుస్తుంది దే కెన్ ఓన్లీ ఎస్ఎస్ది థింగ్స్ ఇన్ రైట్ మ్యానర్ దోస్ హూ సిట్ ఇన్ ద ఎగ్జామ్ అండ్ దోస్ హూ రైట్ ద ఎగ్జామ్ దే కెన్ ఓన్లీ డూ ద ఎస్ఎస్ ఇన్ రైట్ మ్యానర్ సో పక్కన కూర్చొని ఎన్నైనా చెప్తారు ఎన్ని మార్క్స్ అయినా చెప్తారు బట్ బై సీయింగ్ ద రిజల్ట్ ఎవ్రీబడి వాస్ షాక్ బికాస్ ద కట్ ఆఫ్ విల్ బి అరౌండ్ 58 You can imagine 240 marks is the total mark cumulative, out of which people, those who got about 58 also were qualified, 58 point something odd. Then you can imagine it's a 25% of your 240 marks. So even if they take it on 1:15 ratio also, the cutoff will be around 70 marks like that. So don't believe all the bullshit those people say to you. So believe yourself. Believe in preparation and understand the quality of the paper. Even paper enta simple ga unna kuda getting 50% marks is very difficult when you have a negative marking of 1/3. 240 marks ki 120 marks vastunnayi 1/3 negative marking tho unte enta easy paper kuda. It's a very good mark. There also the cutoff will be around 100 to 90. That was happened in 2018. During that time also people used to say that 120, 130 will be the cutoff. But the cutoff will be, actual cutoff will be around 84 or 83. You can see 2018 papers, which are very simple. But still people got the cutoff as around 85, something like that. So you can analyze the paper. You can see the pattern. So my simple suggestion is, I don't think they'll give an easy paper. Definitely, they already set the standards, UPSC standards. Definitely, this time also, papers will be on the similar lines. So you have to aim for 80 to 90 marks. I think paper, naaku telisi easy aithe undadu, kashtanga untadi kabatti. Those who gain 80 to 90, definitely they will be in selection. Because your number of posts are 81, 81 into 50 might be 4,000 or maybe 60. Same mark vaste, it will be 55 or 60, something like that. The total will be 4,500 members. You can imagine how many people will do the preparation really. 1 lakh minimum apply chestaru. 1 lakh lo chadive vallu 10,000 kuda undaru. So for namesake, I applied for group 1, I applied for group 2. So people will be like that. So laksha mandi, 2 lakhs mandi, enta mandi apply chesina, andulo neeku competition undedi less than 10,000 people. Don't think about the rest of the people. Aa 10,000 people lo kuda సిలబస్ చూసిన వాళ్ళు ఎంతమంది, సిలబస్ని అర్థం చేసుకున్న వాళ్ళు ఎంతమంది, సిలబస్ని స్మార్ట్గా ప్రిపరేషన్ చేయాలనుకున్న వాళ్ళు ఎంతమంది, అందులో మరొక 50% ఎలిమినేట్ అయిపోతుంది. ద రెస్ట్ ఆఫ్ ది 50% విల్ బి క్వాలిఫైడ్ ఫర్ ది ప్రిలిమ్స్ ఎగ్జామ్ విత్ మినిమల్ ఎఫర్ట్. మీరు కావాలంటే ఎవరినైనా, మీతో ఉన్న వాళ్ళని కానీ, ఎగ్జామ్ రాస్తున్న వాళ్ళు కానీ, సారీ టు ఇంటరప్ట్, ఇక్కడ మీరు పదం ఆడారు, సో విత్ మినిమల్ ప్రిపరేషన్ అండ్ స్మార్ట్ ప్రిపరేషన్ చేసే వాళ్ళు ఎంతమంది అని అడిగారు. సో షీఈస్ ఈగర్లీ వెయిటింగ్ టు ఆన్సర్ దట్ క్వశ్చన్. సో ఎంతమంది మినిమల్ ప్రిపరేషన్తో మ్యాక్సిమం అవుట్కమ్, ఐ మీన్ మినిమం గవర్నమెంట్ మ్యాక్సిమం గవర్నెన్స్, అదేనా? అండ్ స్మార్ట్ ప్రిపరేషన్ చేసే పద్ధతి ప్రిలిమ్స్కి ఏంటి అది చెప్తే. యా సార్, డెఫినెట్లీ ఐ విల్ టెల్ యూ. సో జస్ట్ లెట్ దెమ్ అండర్స్టాండ్ ది ప్రాక్టికాలిటీ సార్. సో డోంట్ థింక్ అబౌట్ ది టోటల్ ఫిగర్. నేను చెప్పేది ఏంటంటే నా యొక్క ఒపీనియన్. సో నేను ఒక 3-4 ఇయర్స్ నుంచి ఎగ్జామ్స్ చూసాను కాబట్టి నా ఒపీనియన్, ఇట్ మైట్ నాట్ బి ట్రూ, మైట్ బి ట్రూ, బట్ 10,000 మెంబర్స్ కూడా కాంపిటీషన్ ఉన్నారు. సో యూఆర్ ఇన్ దట్ 10,000 కాంపిటీషన్. సో నా 1:1 సెలెక్షన్, నా ఐఎమ్ టాకింగ్ అబౌట్ ది 1:50 సెలెక్షన్. 1:50 సెలెక్షన్లో యూఆర్ ఇన్ 10,000 పూల్ ఓన్లీ. సో ఈ 10,000 పూల్ నుంచి పిక్ అవ్వడం అనేది నాట్ ఎ బిగ్ డీల్. ఇట్స్ నాట్ ఏ సెక్షన్ వైజ్ కట్ ఆఫ్. టోటల్ 240 మార్క్స్ యూఆర్ గోయింగ్ టు రైట్ అన్ ఎగ్జామ్. 240 మార్క్స్లో ఎక్కడ ఇండివిజువల్గా సెక్షన్ వైజ్ కట్ ఆఫ్ లేదు, కుములేటివ్గా నీకు రెండు పేపర్లు కలిపి వచ్చిన మార్క్స్. సో దట్ ఈస్ ఆ రెండు పేపర్లోని టోటల్ సిలబస్. మై సిన్సియర్ అడ్వైజ్ ఇస్ రీడ్ ది సిలబస్. సిలబస్ ఈజ్ లైక్ ఎనీథింగ్. నీ టోటల్ సిలబస్ని నువ్వు ఒక్కసారి చదివి సిలబస్లో ఏముంది, ఏం చదవాలి అనేది ఫస్ట్ సిలబస్ తెలియాలి. ఫస్ట్ సిలబస్ తెలియకుండా గుడ్డిగా ఏదో పుస్తకం ఓపెన్ చేసి ఫస్ట్ పేజ్ నుంచి లాస్ట్ పేజ్ వరకు చదివితే దెన్
it won't be useful. Read the syllabus first, then see the previous year questions. By seeing the previous year questions, you can easily analyze what type of questions they are asking. So 2018 previous year questions choose andaru mental ability reasoning paper ki. So that might be the same pattern and poor. So nobody expected the pattern like CSAT or maybe CAT exam standard questions is there and everybody expect this poorly. So everybody might have shocked in the examination hall. So difficult 60 questions aithe chaala difficult. So maybe andulo మనం సింపుల్ గా వచ్చే క్వశ్చన్స్ ని ఎప్పుడు కూడా మిస్ చేసుకోకూడదు ప్రతి పేపర్ లోని ప్రతి సబ్జెక్ట్ లో కూడా. ఇఫ్ యూ కెన్ ఏబుల్ టు స్కోర్ దోస్ సింపుల్ సింపుల్ గా వచ్చే మార్క్స్ మీరు గెయిన్ చేయగలిగితే యూ కెన్ ఈజీలీ స్కోర్ మినిమం ఆఫ్ 60 మార్క్స్ వితౌట్ డూయింగ్ మచ్ ప్రిపరేషన్. ప్రతి పేపర్ లో డెఫినెట్ గా యూ విల్ హ్యావ్ దోస్ క్వశ్చన్స్. ఫర్ ఎగ్జాంపుల్ లెట్స్ టేక్ ఎగ్జాంపుల్ ఆఫ్ సైన్స్ అండ్ టెక్నాలజీ. సైన్స్ అండ్ టెక్నాలజీ టోటల్ సిలబస్ చదివితే మేబీ 30 క్వశ్చన్స్ వస్తాయంట. బట్ ఐ విల్ సే స్పేస్ ఒక్కటి చదివితే ఐ కెన్ సే సింపుల్లీ 5 మార్క్స్ డెఫినెట్గా వస్తాయంట. స్పేస్కి సంబంధించి మన ఇస్రోకి కానీ ఇస్రో చేయబోయే మిషన్స్ కానీ చేసిన మిషన్స్ కానీ లేదా అదర్ ఏజెన్సీస్తో ఉన్నటువంటి మిషన్ కానీ ఓన్లీ ఇప్పుడు ఒక 4-5 టాపిక్స్ ఇఫ్ యూ కెన్ పిక్ ఫ్రమ్ సైన్స్ అండ్ టెక్నాలజీ యూ కెన్ గెయిన్ 15 మార్క్స్. బట్ యూ షుడ్ బి ఎక్స్పర్టైజ్ ఇన్ దోస్ టాపిక్స్. సింపుల్గా స్పేస్ అంటే ఇస్రో ఒకటి చదవడం కాదు. సో స్పేస్ రిలేటెడ్ టెర్మినాలజీ అంతా కూడా మీకు క్లారిటీ వస్తాయి. అంటే లాంచింగ్ వెహికల్స్ ఏంటి కానీ, ఆర్బిట్స్ ఏంటి కానీ, ఏ విధంగా శాటిలైట్ పనిచేస్తుందని కానీ, ఓవరాల్గా బేసిక్స్ రైట్ ఫ్రమ్ ఫండమెంటల్స్ నుంచి అప్లికేషన్ ఓరియంటెడ్గా ఒక టాపిక్ మీరు చదవగలిగితే, ఎస్పెషల్లీ స్పేస్, డెఫినెట్లీ యూ విల్ గెట్ 5 మార్క్స్. ఐఎమ్ ప్రెటీ కాన్ఫిడెంట్ అబౌట్ ఇట్. లైక్ DRDO డిఫెన్స్ టెక్నాలజీ మీద మినిమం 2-3 మార్క్స్ యూ విల్ గెట్. అటామిక్ ఎనర్జీ మీద 2-3 మార్క్స్ యూ విల్ గెట్. ఎన్విరాన్మెంట్ మీద డెఫినెట్గా 2-3 మార్క్స్ యూ విల్ గెట్. సో లైక్ ICT టెక్నాలజీస్ మీద, లేటెస్ట్ టెక్నాలజీస్ మీద యూ విల్ గెట్. సో ఇఫ్ యూ కెన్ పిక్ ద టాపిక్స్ రాదర్ దెన్ స్టడీయింగ్ ఎవ్రీ లైన్ ఇన్ ది సిలబస్, ఫస్ట్ రీడ్ ద సిలబస్ ప్రాపర్లీ. దెన్ యూ హ్యావ్ టు అసెస్ యువర్ స్ట్రెంగ్త్స్ in which subject you are good. Then if you are good in a particular subject, then take that subject, then assess that subject, then what are the topics I have to read. For that you have to see the previous year questions. So definitely indaka saru cheppinattu 20% topics always will be repeated, adalo no doubt. Ippudu meer nen cheppina space nunchi definitely you can expect 5 questions, maybe current affairs nunchi gaani, science and technology lo gaani. Definitely you will expect minimum of 5 marks. Aa 5 marks lo meer mistake lekunda pettagaligithe definitely you will get those 5. So what are all current affairs meer edaithe chadutaro current topics ni danini static link chesi preparation chesthe your preparation will be much more easier. Yes, for example ippudu recently ga oka bills pass ayye ledante suspension chesaru rajya sabha lo suspension chesaru. సో దానికి రిలవెంట్గా లేదా ఐపీసీ సిఆర్పిసి ఇండియన్ ఎవిడెన్స్ యాక్ట్ని రీనేమ్ చేశారు. సో కొత్తగా చట్టాలు తీసుకొచ్చారు, కొత్తగా సెక్షన్స్ని యాడ్ చేశారు. ఇప్పుడు దానికి సంబంధించి షెడ్యూల్ సెవెన్లో ఏం ఎఫెక్ట్ అవుతుంది, సో యాక్చువల్గా లా అండ్ ఆర్డర్ ఎవరు చూస్తారు, ఇది ఎవరు ఇంప్లిమెంట్ చేస్తారు. సో కరెంట్ ఏదైతే ఉందో ఆ కరెంట్ని స్టాటిక్ లింక్ చేసుకొని ప్రిపరేషన్ చేస్తే యువర్ డెఫినెట్లీ యూ విల్ బీ ఇంట్రెస్ నో డౌట్ ఇన్ యూ నో నీడ్ టు స్టడీ ఎవ్రీథింగ్ ఇన్ ది సిలబస్. కరెంట్ టాపిక్స్ మాత్రం మిస్ చేయకుండా చదవగలగాలి. Yes sir, I wish to sum up. సార్ చాలా ఎలాబరేటివ్ చెప్తున్నారు. అక్కడ మీకు స్ట్రైకింగ్ పాయింట్ ఏంటంటే PYQs ప్లస్ కరెంట్ అఫైర్స్ ఎనీ సబ్జెక్ట్, దట్స్ ఇట్. కరెక్ట్, చెప్పాను కదా 80% ఆఫ్ ది టాపిక్స్ విల్ రిపీట్ ఫ్రమ్ 20% ఆఫ్ ది టాపిక్స్ అనే లాజిక్ ఎలా వచ్చిందంటే, ఇట్ ఇస్ నాట్ జస్ట్ మేకింగ్ ద కామెంట్ ఆ స్టేట్మెంట్. ఇఫ్ యూ జస్ట్ కన్ఫైన్ PYQ టాపిక్స్, not the syllabus, PYQ topics plus current affairs linked, that is your preparation. Vaatni identify chesi exam lo ye vidhanga ippudu trend undo anta standard ki chepparu kada. Ippudu manaki 2018 lo vachina aptitude questions next 2023 January lo jarigina exam ki evaru expect cheyaledu, but within that 60 questions there are 30 easy questions.
ఆ 30 ఈజీ క్వశ్చన్స్ ఎక్కడి నుంచి డిరైవ్ చేస్తామంటే మనం పీవైక్యూస్ నుంచే. సో టు సమ్ అప్ వాట్ ఎవర్ సార్ హ్యాస్ మెన్షన్, సో మీరు ప్రిపరేషన్ స్మార్ట్ స్ట్రాటజీ కానీ లేకపోతే ఈజీ స్ట్రాటజీ కానీ ఎఫెక్టివ్ స్ట్రాటజీ కానీ, సో గాడిది చాకర్ చేస్తుంటారు చాలామంది, పుస్తకాలంతా పట్టుకొని సో ప్రతిదీ చదవాలని ఆ ప్రెజర్ అయిపోయి స్ట్రెస్ అయిపోయి అట్లా మళ్ళీ ఇంకోటి గుండ్లు కొట్టించుకుంటారు, ఇంకా జుట్టు రాలిపోతుంది, ప్రార్థన చేసుకోవాలి. మేము ప్రిపేర్ అయ్యేటప్పుడు కూడా అలానే చేసేవాళ్ళు, జుట్టు రాలిపోతుందని అదొక బాధ, ఇక్కడేమో ప్రిపరేషన్ సిలబస్ అవ్వట్లేదని ఇంకో బాధ. సో మై సింపుల్ స్ట్రాటజీ ఇస్ దాట్, సో పీవైక్యూస్ లిస్ట్ అవుట్ చేయండి, కరెంట్ అఫైర్స్ని లింక్ చేసుకోండి, వాటిని 2-3 సార్లు రివిజన్ చేయండి. సో పాస్ ఆన్ టు ద నెక్స్ట్ క్వశ్చన్. యూ వాంట్ టు యాడ్ సార్ ఎనీ పాయింట్ టు దట్ వన్? సో మీరు చెప్పినట్టు మాక్సిమం అదే స్మార్ట్ స్ట్రాటజీ సార్. సో ఐ హావ్ సీన్ సమ్ ఆఫ్ ది సివిక్స్ సెంటర్ పేపర్స్ సార్, రీసెంట్లీ మీరు కండక్ట్ చేసిన ఎగ్జామ్ పేపర్స్ ఐ హావ్ సీన్ ఇట్. మా సివిక్స్ సెంటర్ వాళ్ళు కండక్ట్ చేసిన క్వశ్చన్ పేపర్స్ మీరు చూస్తే ఒక్కొక్క క్వశ్చన్ తయారు చేయడానికి దే మైట్ హావ్ కెప్ట్ సో మచ్ ఎఫర్ట్. సో ఆ క్వశ్చన్ ప్రిపరేషన్ కానీ వాళ్ళ ఆప్షన్స్ సెర్చ్ చేయడం కానీ, ఆ మాక్సిమం ఆ క్వశ్చన్ పేపర్ అంతా చూస్తే డెఫినెట్లీ యూ కెన్ ఏబుల్ టు క్రాక్ యువర్ ప్రిలిమ్స్ ఈజీలీ. రాదర్ స్టడింగ్ ది సిలబస్ అండ్ యువర్ ఎంటైర్ సబ్జెక్ట్స్, ఆ క్వశ్చన్ వాళ్ళు చాలా బాగా సెట్ చేస్తున్నారు. ఒక టాపిక్ ఆ క్వశ్చన్స్ అన్ని కూడా మీరు అటెంప్ట్ చేయగలిగితే ఒక టాపిక్ డెఫినెట్ గా కవర్ అవుతుంది. సో ఏ లైన్స్ లో ఏ విధంగా ఇస్తారు, సో యూ హ్యావ్ టు అండర్స్టాండ్ ది రిక్వైర్మెంట్ ఆఫ్ ది ఎగ్జామినర్. నీకేం వచ్చిన దానికన్నా వాళ్ళకేం కావాలనేది యూ హ్ టు ప్రజెంట్ చేస్తే దెన్ డెఫినెట్లీ యూ విల్ బి ఇంట్రెస్ట్. సో దట్స్ వాట్ సివిక్ సెంటర్ పీపుల్ ఆర్ డూయింగ్. మీరు ఆ క్వశ్చన్ పేపర్స్ చూడండి. సో చాలా మంది క్వశ్చన్ పేపర్స్ ని సరిగా చదవకపోవడం కానీ ఎగ్జామ్స్ అటెంప్ట్ అవ్వకపోవడం కానీ చేస్తుంటారు. మీకు మార్కులు వచ్చినా రాకపోయినా, 0 మార్క్స్ వచ్చినా కూడా ఇట్ డజంట్ మ్యాటర్. యూ హ్యావ్ టు రీడ్ ది క్వశ్చన్స్, యూ హ్యావ్ టు రీడ్ ద ఆప్షన్స్, కానీ కంటెంట్స్ ఏమి ఇస్తున్నారు, ఏ విధంగా కన్ఫ్యూజ్ చేస్తున్నారు, సో మనం ఆన్సర్స్ పెట్టేటప్పుడు ఏం స్ట్రగుల్ అవుతున్నాం అనేది యూ విల్ గెట్ టు నో. సో అన్ని ఎగ్జామ్స్ అటెంప్ట్ చేయగలిగితే అన్ని ఎగ్జామ్స్ అటెంప్ట్ చేయండి. ఆల్ ప్రీవియస్ ఇయర్ క్వశ్చన్స్, ఒక టాపిక్ మీద ప్రీవియస్ ఇయర్ క్వశ్చన్స్ అన్ని తీసుకోండి. ఏ విధంగా ఇస్తున్నారు, చదివేటప్పుడు ఏం స్ట్రెస్ చేయాలి, ఏది కొరలేట్ చేసుకోవాలి అనే క్లారిటీ మీకు వస్తుంది. సార్ కంటిన్యూ. ఎస్ సార్, అదే మనం మీ ద్వారా చెప్పిస్తే అది వాళ్ళకి స్ట్రైక్ అవుతుంది అనేది అదే మాట చెప్పిస్తున్నాము. ఎందుకంటే మెనీ ఆస్పిరెంట్స్ వాట్ దే డూ ఇస్ దట్ దే స్టార్ట్ రీడింగ్ అనదర్ బుక్. అయ్యో ఈ బుక్ నేను చదువుతున్నావు, నువ్వేమో ఇంకో బుక్ చదువుతున్నావు, దాంట్లో నుంచి వచ్చేస్తుందేమో అని అదొక ఇది. లెట్ అస్ బిలీవ్ యువర్ కంటెంట్, మీరు చదువుతున్న దాన్ని దాని మీద కాన్ఫిడెన్స్ పెట్టుకొని, సో చదివితో పాటు పాత ప్రశ్నలు సాల్వ్ చేయండి, దాంతోపాటు వేరే క్వశ్చన్స్ ప్రాక్టీస్ చేయండి, ఈ క్వశ్చన్స్ని మళ్ళీ రివిజన్ చేయండి, మళ్ళీ మెటీరియల్ కాదు. అదే సక్సెస్కి సిలబస్కి ఉన్న తేడా. సిలబస్ ముందు పెట్టుకోవాలి, సిలబస్ అనేది బ్రాడర్ గైడ్ లైన్, దాంతోపాటు మనం నేరో డౌన్ చేసుకోవాలి. నేరో డౌన్ చేసుకోవాలంటే పీవైక్యూస్ ప్లస్ కరెంట్ అఫైర్స్ ఈస్ యువర్ గైడ్, ఇట్ ఇస్ నాట్ సివిక్స్ సెంటర్ ఆర్ సమ్ అదర్ పర్సన్. సో ఆల్వేస్ మనకి సెల్ఫ్ గైడ్ కావాలంటే, సెల్ఫ్ గైడ్ అంటే ఇప్పటికీ మా టీంకి వెళ్ళి చూడండి, ఆర్ఎండి టీంకి మూడు స్టాండర్డ్ బుక్స్ పీవైక్యూస్ పెట్టుంటాం. ఒకటి వచ్చి యూపీఎస్సీ పీవైక్యూ సెగ్రిగేటెడ్, నెక్స్ట్ మేము గ్రూప్ 1 స్టాండర్డ్లో టీఎస్పీఎస్సీకి పీవైక్యూ సెగ్రిగేట్ చేస్తాం. అదే జూనియర్ అసిస్టెంట్ 4 గ్రేడ్ 4 పీవైక్యూ సెగ్రిగేట్ చేస్తాం. ఎందుకు ఈ 3 లెవెల్లో పెట్టామంటే, ఒకే ఇప్పుడు ఎల్లినో తీసుకున్నాం అనుకోండి, ఎల్లినో మీద యూపీఎస్సీ స్టాండర్డ్ వేరు, గ్రూప్ 1 స్టాండర్డ్ వేరు, గ్రూప్ 4 స్టాండర్డ్ వేరు. అందుకోసం టాపిక్ సెలెక్ట్ చేసేటప్పుడైనా లేకపోతే డెవలప్ చేసేటప్పుడైనా యూ షుల్ హ్యావ్ లిమిట్స్. అదే స్టూడెంట్కి కానీ అర్థమైందంటే, డిమాండ్ ఆఫ్ ద రిక్వైర్మెంట్ తెలిసే లాట్ ఆఫ్ గార్బేజ్ అంతా మీరు పక్క తీసేయచ్చు. ఈ గార్బేజ్ పక్క తీసేశారంటే మీకు క్లియర్గా పాత్ తెలిసిపోతుంది, ఆ 6 అవర్స్ 8 అవర్సే సరిపోతుంది. లేకపోతే ఏమవుతుందంటే సిలబస్ కంప్లీట్ అవ్వలేదు. ఎవరైతే సిలబస్ కంప్లీట్ అవుతున్నారు, హూ సెడ్ దట్ యూ నీడ్ టు కంప్లీట్ ద సిలబస్? హూ సెడ్ ఇట్? ఫర్ కాంపిటేటివ్ ఎగ్జామ్ నో నీడ్ టు కంప్లీట్ ద సిలబస్, మెయిన్స్కి వచ్చిన తర్వాత కంప్లీట్ చేయాలి. బట్ వెన్ ఇట్ కమ్స్ టు ప్రిలిమ్స్ ఎగ్జామ్, సో నో వన్ హ్యాస్ సెడ్ దట్ యూ నీడ్ టు కంప్లీట్ ద ఎంటైర్ సిలబస్. ప్రాక్టీస్ పీవైక్యూస్, ప్రాక్టీస్ పీవైక్యూస్, రీడ్ లింక్ విత్ కరెంట్ అఫైర్స్. మూవ్ ఆన్ టు నెక్స్ట్ క్వశ్చన్. సార్ జస్ట్ ఐ వాంట్ యాడ్ వన్ పాయింట్. ఎస్ ప్లీజ్ సార్. సో మీరు మెంటల్ ఎబిలిటీ యాప్చ్యూడ్ పేపర్ లాస్ట్ ఇయర్ పేపర్ చూస్తే అందులో 5 క్వశ్చన్స్, ఎస్ సార్, క్రిటికల్ డెసిషన్ మేకింగ్ సంబంధించిన 5 క్వశ్చన్స్, యాజ్ ఇట్ ఈస్ గా యూపీఎస్సీ క్వశ్చన్స్, జస్ట్ చిన్న చిన్న నామినిక్లేచర్ మార్చారు, బట్ ఎంటైర్ క్వశ్చన్ కానీ ఎసెన్స్ కానీ సేమ్, విచ్ ఆర్ ఆల్రెడీ గివెన్ క్వశ్చన్స్. ఆ 5 క్వశ్చన్స్ లైక్ నీ థాట్ ప్రాసెస్, నీ లాజికల్ థింకింగ్ ఏ విధంగా ఉంది, డెసిషన్ మేకింగ్ క్యాపబిలిటీస్ ఏ విధంగా ఉన్నాయి, అడ్మినిస్ట్రేటివ్ క్యాపబిలిటీస్ ఏ విధంగా ఉన్నాయి చెక్ చేయడానికి, ఇట్స్ లైక్ ఏ జనరల్ క్యాపబిలిటీస్. సో ఆ క్వశ్చన్స్, సో దెన్ ఐ గాట్ 2 మార్క్స్ అవుట్ ఆఫ్ 5. సో దోస్ 5 మార్క్స్ జస్ట్ గివింగ్ ప్రీవియస్ క్వశ్చన్స్ మీరు ఒకసారి చూస్తే దెన్ డెఫినెట్లీ యుల్ గెట్ 5 అవుట్ ఆఫ్ 5. అది అందులో ఏమి పెద్ద
ప్రిపరేషన్ కూడా అవసరం లేదు. బట్ దోస్ క్వశ్చన్స్ ఆర్ ప్రీవియస్ క్వశ్చన్స్, వన్స్ వి ఆఫ్టర్ కంప్లీషన్ ఆఫ్ ద ఎగ్జామ్ ఐ వెరిఫైడ్ అండ్ ఐ హావ్ సీన్ ద క్వశ్చన్స్ విచ్ ఆర్ వెరీ సింపుల్, బట్ వి డి నాట్ గెట్ ఎ మార్క్. ఫర్ గెటింగ్ వన్ మార్క్ వి యూస్ టు స్టడీ వన్ డే, వన్ వన్ కంప్లీట్ డే ప్రిపరేషన్ ఫర్ వన్ టాపిక్. దెన్ యూ మైట్ గెట్ వన్ మార్క్, యూ మైట్ నాట్ గెట్, బట్ యూ హ్యావ్ టు పిక్ సమ్ టాపిక్స్ విచ్ డెఫినెట్లీ యుల్ గెట్ మార్క్. సో దట్స్ సింపుల్ 5 marks ఇన్ అవుట్ ఆఫ్ 60 ఇన్ మెంటల్ ఎబిలిటీ పేపర్. Just you can cross verify those 5 questions which are already previous year questions of UPSC 2012, 13, 14, something like that. Questions are same. మళ్ళీ మీరు చెప్పండి, ఎందుకంటే అదే స్టేట్మెంట్ మనం ఎన్నిసార్లు రిపీట్ చేసి కనీసం ఒక 10% ఆఫ్ ఆస్పెంట్స్ అది గుర్తుపెట్టుకున్నా మీ ప్రిపరేషన్ స్ట్రెస్ అనేది తగ్గిపోతుంది. డోంట్ డూ ఓవర్ స్ట్రెస్. కొంతమంది అనుకుంటారు 240 అటెంప్ట్ చేయాలా, 120 కొట్టాలా, 130. నో, దిస్ ఇస్ నాట్ ఎంసెట్ ఎగ్జామ్ వేర్ యూ నీట్ టు స్కోర్ 160కి 158లో. నో, కాంపిటేటివ్ ఎగ్జామ్లో బీ స్మార్ట్, యు పుట్ యువర్ టైమ్, సేవ్ టైమ్ ఇన్ ప్రిలిమ్స్ అండ్ ఇన్వెస్ట్ ఫర్ మెయిన్స్ ఎగ్జామ్. ఎనీ అదర్ క్వశ్చన్స్ రిలేటెడ్ టు ప్రిలిమ్స్ ప్రిపరేషన్ ప్లీజ్. సోర్స్ ఆఫ్ కరెంట్ అఫైర్స్ ఫ్రమ్ జూన్ మంత్. సో ఇదే స్టూడెంట్స్ రిక్వెస్ట్ బేసిస్ మీద అడుగుతూ ఉంటే విజ్ఞాన్ సిరీస్ అనేసి వీ హ్యావ్ స్టార్టెడ్. సో మీకు అక్టోబర్ నుంచి ఉంది, అది పోస్ట్ 6 months. జనవరి 2023 నుంచి అడిగారు. మీరు సివిక్స్ సెంటర్ టెలిగ్రామ్లో ఎక్స్క్లూసివ్గా మంత్లీ మన మ్యాగజైన్ అనేది రిలీజ్ చేస్తున్నాము ఏపీకి. సో యూ కెన్ డౌన్లోడ్ దట్ ఫ్రీ కాపీ పీడిఎఫ్, యూ కెన్ రిఫర్. దాన్ని చదివితే అది మోర్ దాన్ రిక్వైర్డ్. సో కరెంట్ అఫైర్స్ అనేది మీరు, ఎందుకంటే ఒకటో రెండు ఇష్యూ మాత్రమే స్టేట్ లెవెల్లో స్టేట్ కరెంట్ అఫైర్స్ ఉంటుంది, దాన్ని కంపైలేషన్ చేసి చాలా ప్రిసైజ్గా సివిక్స్ సెంటర్ టెలిగ్రామ్లో పెట్టాము. ఇంకా స్టూడెంట్స్ కూడా సార్ మాకు జనవరి నుంచి కంపైల్ చేసి ఇవ్వమని చెప్పారు. సో వాట్ వీ కెన్ డెలివర్ బై 5th of January 2024 ఈ సార్. జూలై నుంచి డిసెంబర్ వరకు కరెంట్ అఫైర్స్ కంపైలేషన్ బోత్ నేషనల్ అండ్ స్టేట్ ఇష్యూస్ విల్ బి రిలీజింగ్. ఎగ్జామ్ ముందు వీలైతే రిమైనింగ్ జనవరి టు జూన్ కూడా రిలీజ్ చేస్తాం. సో నెక్స్ట్ సార్, జస్ట్ ఐ యాడ్ సంథింగ్. యు ఆర్ గోయింగ్ టు రైట్ ఎగ్జామ్ ఇన్ మార్చ్. సో కొంతమంది మార్చ్ లో ఎగ్జామ్ అవ్వకపోవచ్చు, ఎలక్షన్స్ ఉంటాయి. సో డోంట్ బిలీవ్ దట్. సో యూ కెన్ సీ టుడేస్ న్యూస్ పేపర్, దే క్లియర్లీ సెడ్ దట్ ది ఎలక్షన్స్ విల్ బి ఇన్ ద మంత్ ఆఫ్ ఏప్రిల్. సో డెఫినెట్ గా మార్చ్ లో ఎలక్షన్స్ ఉండవు, ఎగ్జామ్ యాజ్ ఇట్ ఇస్ గా జరిగిపోతుంది. కాబట్టి మార్చ్ లో ఎగ్జామ్, సో దెన్ అట్లీస్ట్ మార్చ్ 15th వరకు అయినా కరెంట్ అఫైర్స్ అన్ని కూడా ఫాలో అవ్వాలి. సో ఫ్రమ్ దట్ డేట్ అనౌన్స్ యూ హావ్ టు కమ్ బ్యాక్ టు 6 months మినిమం. ఫస్ట్ 6 months, 6 months మీరు ప్రాపర్ గా చదవగలిగితే దెన్ యూ కెన్ గో బ్యాక్. సో దెన్ రాదర్ దెన్ స్టార్టింగ్ ఫ్రమ్ జనవరి, సో దెన్ థింక్ అబౌట్ ఫ్రమ్ మార్చ్, మార్చ్ టు బ్యాక్ ఫిబ్రవరి, జనవరి, డిసెంబర్, నవంబర్, అక్టోబర్ అండ్ దెన్ సెప్టెంబర్, ఆగస్ట్. బట్ యూ కెన్ పిక్ సమ్ ఇంపార్టెంట్ టాపిక్స్ ఫ్రమ్ ఎవ్రీ మంత్ విచ్ హావ్ ఆల్రెడీ ఎలాప్స్డ్. అలా కూర్చొని మీరు ప్రిపరేషన్ చేస్తే బెటర్ సంవత్సరాలు కరెంట్ అఫైర్స్ కన్నా. ఎందుకంటే ప్రిపరేషన్ పేపర్ సెట్ చేసే వాళ్ళు జనరల్గా లాస్ట్ 6 months నుంచి పిక్ చేస్తారు. సో ఫస్ట్ ఆ 6 months టాపిక్స్లో ఉన్నవన్నీ కూడా మీకు క్లారిటీగా వస్తే దెన్ యువర్ ప్రిపరేషన్ విల్ బి ఈజియర్. కరెంట్ అఫైర్స్లో కూడా స్టేట్ రిలేటెడ్, ఎందుకంటే మనం మన స్టేట్తో ఫెమిలియర్గా ఉంటాం, మన స్టేట్ని మనం ఎక్కువ ఫాలో అవుతూ ఉంటాం, కాబట్టి డెఫినెట్గా యూ కెన్ ఎక్స్పెక్ట్ 10 questions ఫ్రమ్ ది అవర్ స్టేట్ కరెంట్ అఫైర్స్. సో ఆ 10 marks మనం స్కోర్ చేయడానికి ఇంటర్నేషనల్ కరెంట్ అఫైర్స్లో ఏం చదవాలి, నేషనల్ కరెంట్ అఫైర్స్లో ఏం చదవాలి, దెన్ స్టేట్ కరెంట్ అఫైర్స్, ఫస్ట్ స్టేట్ కరెంట్ అఫైర్స్ మీద కాన్సన్ట్రేట్ చేయండి. స్టేట్ కరెంట్ అఫైర్స్ మీద కాన్సన్ట్రేట్ చేయగలిగితే 10 marks మినిమం యూ కెన్ గెయిన్ ఫ్రమ్ స్టేట్ కరెంట్ అఫైర్స్. దెన్ ద నేషనల్ కరెంట్ అఫైర్స్, దెన్ ఇంటర్నేషనల్ కరెంట్ అఫైర్స్. లైక్ దట్ యూ హావ్ టు డివైడ్ వేర్ యూ ఆర్ ఇంట్రెస్టెడ్, మచ్ ఇంట్రెస్టెడ్ ఇంటర్నేషనల్ కరెంట్ అఫైర్స్, నేషనల్ కరెంట్ అఫైర్స్. సో స్టేట్ కరెంట్ అఫైర్స్ ఎందుకు అంటున్నానంటే, సో మన స్టేట్ కోసం మనకు అవగాహన ఉంటుంది, మనం న్యూస్లో చూడడం కానీ, పేపర్లో చదవడం కానీ, చెప్పేది వినడం కానీ, డెఫినెట్లీ వీ కెన్ ఏబుల్ టు పిక్ ది రైట్ ఆన్సర్. ఇఫ్ ఇట్ ఈస్ అన్ ఇంటర్నేషనల్ కరెంట్ అఫైర్, యూ హ్యావ్ టు థరోలీ గో త్రూ ద టాపిక్, దెన్ యూ విల్ గెట్ ఎ రైట్ ఆన్సర్. సో లైక్ దట్ మీ కరెంట్ అఫైర్స్లో ఏ టాపిక్స్ మీరు చదవగలిగితే మార్క్స్ వస్తాయి అనేది కూడా ఎస్ఎస్ చేసుకుని ప్రిపరేషన్ చేసుకోండి. ఇక్కడ సార్ చెప్పారు కదా, ఇక్కడ చాలామంది ఏం చేస్తుంటారంటే జనవరి నుంచి స్టార్ట్ చేసి అట్లా వస్తుంటారు. డోంట్ డూ దట్ బ్లైండ్ మిస్టేక్, గో బ్యాక్ ఫ్రమ్ ఇప్పుడు. ఈరోజు ఉంది, ఈరోజు డిసెంబర్ ఉంది, డిసెంబర్ నుంచి బ్యాక్ వెళ్ళండి, కానీ జనవరి నుంచి ముందుకు రావద్దండి. చాలామంది ఏమనుకుంటారంటే సార్ అప్పటి నుంచి చదివితే మాకు కనెక్టివిటీ ఉంటుంది, ఫ్లో ఉంటుంది. నో, సే ఫర్ ఎగ్జాంపుల్ రీసెంట్లీ గవర్నమెంట్ హ్యాస్ ఎనాక్టెడ్ 3 amendments, బిఎస్ఎస్, బిఎన్ఎస్ఎస్, BN SSS, అవే భారత న్యాయ సంస్కరణలు షార్ట్ ఫామ్స్. అవి మనకి ముందు వచ్చేటప్పుడు అంతా డిబేట్ అంటే డిస్కషన్ జనవరి నుంచే స్టార్ట్ అవుతుంది. ఆల్రెడీ ఎనాక్టెడ్ పార్లమెంట్లో రీసెంట్గా పాస్ అయింది. సో కాబట్టి కరెంట్ అఫైర్స్ ఆల్వేస్ గుడ్ స్ట్రాటజీ ఇస్ దట్ నో ద లేటెస్ట్. అంతేగాని హిస్టరీ అంతా అవసరం లేదు, ముందు నుంచి జరిగిందంత అవసరం లేదు.
సో స్టార్ట్ ఫ్రమ్ టుడే, గో బ్యాక్. సో నెక్స్ట్ మంత్ డిసెంబర్ అయిపోయింది, నవంబరు, అట్లా 6 మంత్స్కి ఇంపార్టెన్స్ ఇచ్చి, 6 మంత్స్ అయిపోతే మళ్ళీ 7th మంత్ చదవద్దండి. 6 మంత్స్ రివిజన్ అయిపోయి మళ్ళీ 7th మంత్కి వెళ్ళండి. ఎందుకంటే కరెంట్ అఫైర్స్ ఈజీ అయినా కానీ గుర్తుండకపోవడం వల్ల కొంత డౌట్ అనేది వస్తుంది. ఆ డౌట్ని అరైజ్ చేయాలంటే సార్ మెన్షన్ దట్, సో ఈ సెట్ వెరీ రైట్ పాయింట్. సో మీరు 6 మంత్స్, చాలామంది మేము సేఫ్గా 10 మంత్స్ అన్నాం కానీ ఈ సెట్ వెరీ రైట్ పాయింట్. క్వశ్చన్ పేపర్ సెట్ చేసేటప్పుడు ఫస్ట్ 6 మంత్స్కే ప్రయారిటీ ఉంటుంది. సో దాని తర్వాతనే ముందు మంత్స్కి వెళ్తాం. సో 6 మంత్స్ మీరు చదివేసి రివిజన్ చేసుకునేసి అప్ టు ఫిబ్రవరి వరకు చదువుకొని 6 to 8 మంత్స్ చదివినారంటే మోర్ దాన్ రిక్వైర్డ్. సో దాంట్లో కూడా స్టేట్ ఇష్యూస్ ఇంపార్టెన్స్, సో దాని తర్వాత నేషనల్, ఇంటర్నేషనల్. సో మూవ్ ఆన్ టు ది నెక్స్ట్ క్వశ్చన్. ఏపీ సార్ హీస్ ఆస్కింగ్ దట్ ఏపీకి ప్రిలిమ్స్ మెయిన్స్లో ఏపీకి సంబంధించిన సిలబస్కి ఏమైనా సోర్స్ ఎక్స్క్లూజివ్గా ఉన్నాయా? సార్ హిస్టరీ అయితే అంటే ఒక్క పర్టికులర్ సోర్స్ అయితే అవైలబుల్గా లేదు సార్, బట్ ఈవెన్ అందులో కూడా దెన్ ఆఫ్ సమ్ ఆఫ్ ది టాపిక్స్ లైక్ ఇప్పుడు ఏపీ రీఆర్గనైజేషన్ యాక్ట్ విచ్ ఇస్ దేర్ ఇన్ ఎకానమీ పాలిటీ పాయింట్, ప్రిలిమ్స్ పాయింట్ ఆఫ్ వ్యూలోని, మెయిన్స్ పాయింట్ ఆఫ్ వ్యూలో. సో వన్ మోర్ థింగ్ ఐ ఫర్గట్ టు సే, ప్రిలిమ్స్ మెయిన్స్ పాయింట్ ఆఫ్ వ్యూలో ఏ టాపిక్స్ చదివితే మెయిన్స్లో కూడా క్వశ్చన్స్ కవర్ చేయగలం, ఆ టాపిక్స్ని కొద్దిగా ఎలాబరేటివ్గా క్లారిటీగా చదివితే దెన్ యువర్ మెయిన్స్ ప్రిపరేషన్ విల్ ఆల్సో బి ఈజియర్. లైక్ ఏపీ రీఆర్గనైజేషన్ యాక్ట్ డెఫినెట్గా ఏపీ జియోగ్రఫీ పాలిటీలో వస్తుంది, సైన్స్ అండ్ టెక్నాలజీలో వస్తుంది, ఎకానమీ పాయింట్ ఆఫ్ వ్యూలో కూడా వస్తుంది. సో ఈవెన్ ప్రిలిమ్స్ పేపర్లో కూడా ఏపీ రీఆర్గనైజేషన్ యాక్ట్ మీద మినిమం 3 to 4 marks విల్ బి దర్, సమ్ ఇంపార్టెంట్ సెక్షన్, సమ్ షెడ్యూల్స్, సమ్ పార్ట్స్. నువ్వు నో నీడ్ టు స్టడీ ది ఎంటైర్ యాక్ట్, షెడ్యూల్ 9, షెడ్యూల్ 10, వాటర్, ఏదైతే కరెంట్ అఫైర్స్. అప్పుడు మేము ఎగ్జామ్ రాసేటప్పుడు రివర్ వాటర్ బోర్డ్ ఇష్యూ ఉంది, సో ఐ గాట్ మెయిన్స్ ఎగ్జామ్ క్వశ్చన్ ఆన్ ది రివర్ వాటర్ బోర్డ్. ఈవెన్ ప్రిలిమ్స్లో కూడా అటువంటి క్వశ్చన్సే వచ్చాయి. కాబట్టి సింగిల్ సోర్స్ ఆఫ్ మెటీరియల్ అయితే అవైలబుల్గా లేదు. ఏ మెటీరియల్ ప్రిలిమ్స్కి మెయిన్స్కి అవసరమో దాని మీద ఎక్కువ కాన్సన్ట్రేషన్ చేయండి. నేనైతే హిస్టరీకి సైడ్ సిరీస్ జోగ్నేట్ సార్ బుక్ గాన్ త్రూ ఫర్ ది హిస్టరీ, ఏపీ రీఆర్గనైజేషన్ యాక్ట్కి ఇంటర్నెట్లో ఉన్న అవైలబుల్గా మెటీరియల్ దాని నుంచి సినాప్సిస్ చేసుకున్నాను. అది నాకు ఎకానమిక్ కానీ జియోగ్రఫీ పాయింట్లో కానీ చాలా వరకు పనికొచ్చింది. అంటే మీరు సిలబస్ చూస్తే ప్రిలిమ్స్ మెయిన్స్ సిలబస్ చాలా వరకు రిపిటేషన్, తర్వాత ఈవెన్ మెయిన్స్లో కూడా సిలబస్ రిపిటేషన్గా ఉంటుంది. సో ఏ టాపిక్స్ చదవాలి, ఏ టాపిక్స్ చదివితే మనం డెఫినెట్గా క్వశ్చన్ అటెంప్ట్ చేయగలం అనేది మీరు అసెస్ చేయగలిగితే డెఫినెట్గా యూ కెన్ డూ ద ప్రిపరేషన్ ఇన్ ఈజియర్ మ్యానర్. డోంట్ థింక్ అబౌట్ ది సోర్స్ ఆఫ్ ది మెటీరియల్. సో అబండెంట్లీ మెటీరియల్ ఈజ్ అవైలబుల్, ఏదో ఒక మెటీరియల్. సో స్పెసిఫిక్గా ఒక మెటీరియల్ని ప్రాపర్గా కంటెంట్ అంతా క్లారిటీ వచ్చేటట్లు ఉన్న మెటీరియల్ని పిక్ చేసుకోండి. అది ఎనీ ఆథర్ అయినా అవ్వచ్చు. సో నీకు సింపుల్గా అర్థమయ్యేటట్లు, నీ యొక్క అండర్స్టాండింగ్కి, క్యాపబిలిటీస్కి ఈజీగా అర్థమయ్యేటట్లు ఉంటే యూ కెన్ పిక్ దట్ బుక్. సో స్టాండర్డ్ బుక్ చదివితేనే కంటెంట్ వస్తుంది అన్నట్టు కన్నా, సో నీకు నీ క్యాపబిలిటీస్ తగ్గట్టు చదివితే క్లియర్గా అర్థమయ్యేటట్లు ఉంటే యూ కెన్ పిక్ ఎనీ బుక్, దెర్ ఇస్ నో రాంగ్ ఇన్ ఇట్. సో దెన్ ఏపీకి సంబంధించి మాత్రం డెఫినెట్గా మెయిన్స్లో కానీ ప్రిలిమ్స్లో కానీ ఏపీ మీద ప్రయారిటీగా వెయిటేజ్ ఉంటుంది. కాబట్టి ఈవెన్ ఆల్ ఏపీ టాపిక్స్ షుడ్ బి కవర్డ్, స్కీమ్స్, ఏపీ రిలేటెడ్ స్కీమ్స్, స్కీమ్స్ అన్నీ బాగా చదివితే నీ మెయిన్స్లో నీ ఎస్ఏ ప్రిపరేషన్ ఈజీ, ఎకానమీ పాయింట్ ఆఫ్ వ్యూలో ప్రిపరేషన్ ఈజీ, నీ ప్రిలిమ్స్లో మినిమం 5 marks వస్తాయి, పాలిటీలో కవర్ అవుతుంది, ఎకానమీలో కవర్ అవుతుంది. సో డెఫినెట్గా యూ విల్ గెట్ కరెంట్ అఫైర్స్లో కవర్ అవుతుంది. స్కీమ్స్, ఏపీ స్కీమ్స్ నువ్వు ప్రాపర్గా చదవగలిగితే యూ విల్ గెట్ మినిమం 5 marks డెఫినెట్లీ. సో దట్స్ వాట్ వాజ్ హ్యాపెండ్ ఇన్ మై లాస్ట్ ఇయర్ ఎగ్జామ్. సో ఎస్ఏలో రాయడానికి స్కోప్ వస్తుంది. సో ఆల్ స్కీమ్స్ నీవు తరువుగా ఏ విధంగా స్కీమ్ యొక్క ప్రొసీజర్ ఏంటి, ఏ విధంగా పిక్ చేస్తాం లబ్ధిదారులను, సో ఏ విధంగా ఐడెంటిఫై చేస్తాము, గవర్నమెంట్ ఎప్పుడు స్టార్ట్ చేసింది, ఎంత బడ్జెట్, సో దట్ వీ హ్యావ్ టు నో ఆల్ ఏపీ రిలేటెడ్ ఆస్పెక్ట్స్ అన్ని కూడా బాగా చదువుకోగలిగితే డెఫినెట్గా నీ ప్రిలిమ్స్ మెయిన్స్ చాలా వరకు స్కోప్ ఎక్కువ ఉంటుంది నీకు మార్క్స్ గెయిన్ చేయడానికి. తర్వాత ఇద్దే వాళ్ళకి కూడా మన రీజియన్ మెటీరియల్ మ్యాటర్ కాబట్టి దే విల్ బి కనెక్టెడ్ ఈజీలీ అండ్ యూ విల్ గెట్ మార్క్స్. సో ఏపీకి స్పెసిఫిక్గా ఏం మెటీరియల్ కావాలి సార్ క్యాండిడేట్?
ఎస్ సారీ టు ఇంటర్ఫే మీకు ఏదైనా కానీ ఎకానమీ ఇచ్చినప్పుడు మనకి బడ్జెట్ సర్వే చదవాల్సిందే. దానికి మళ్ళీ నువ్వు మనకి ఎకానమీలో మనకి ఫండమెంటల్ కాన్సెప్ట్స్ చదువుంటారు కాబట్టి. సో నేను ఇదే ప్రశ్న చాలామంది అడుగుతుంటారు, సక్సెస్ అయిన వాళ్ళ రిఫరెన్సెస్ ఏంటని. సో ఒకే సబ్జెక్టుకి వాళ్ళు రిఫర్ చేసిన బుక్స్ డిఫరెంట్, అంతేగాని ఇక్కడ మనకి ఆ బుక్ చదివితే సర్వీస్ వస్తుంది అనేది కాదు. పక్కన పెడితే ఆ పుస్తకం మీకు అర్థమవుతుందా లేదా, మనకున్న సిలబస్కి రిలెవెంట్గా ఉందా, మార్కెట్లో ఏ బుక్ అయినా చదవండి, ఇబ్బంది లేదు. సార్ ఐఎస్ఎల్ రాజు, సారీ టు ఇంటరప్ట్ యు, ఐఎస్ఎల్ రాజు ఎకానమీకి ఐ ఫాలోడ్ ఇట్. ఎస్ సార్. సో ఈవెన్ ఇప్పుడు బడ్జెట్ కూడా అందరూ బడ్జెట్ అంతా చదవాల్సిన అవసరం లేదు సార్. ఇప్పుడు యూనియన్ బడ్జెట్ తీసుకుంటే దే విల్ రిలీజ్ ఇన్ హైలైట్స్. సో ఇఫ్ యూ గో త్రూ దోస్ హైలైట్స్ యూ విల్ గెట్ ఆల్ ద స్టాటిస్టిక్స్. సో దోస్ స్టాటిస్టిక్స్ విల్ బి యూజ్డ్ వైల్ రైటింగ్ ది ఎకానమీ పేపర్ ఆర్ ఎస్ఏ. అలా మన సేపీ స్టేట్ బడ్జెట్ కి సంబంధించి కూడా బడ్జెట్ అంతా ఒక రోజు, ఆ రోజు వచ్చే ఈనాడు పేపర్ ఆ సాక్షి పేపర్ అంతా మీరు చదివితే బడ్జెట్ లో ఏం స్ట్రెస్ ఇవ్వాలి, ఏం చదవాలి అనేది తెలిసిపోతుంది. అలాగే ఏపీ ఎకనామిక్ సర్వే, దానిలో స్టాటిస్టిక్స్, ఈ స్టాటిస్టిక్స్ అన్ని కూడా ప్రిలిమ్స్ కి పనిపిస్తాయి. అట్ ద సేమ్ టైమ్ నీ మెయిన్స్ ఆన్సర్ రైటింగ్ క్యాపబిలిటీస్ కి డెఫినెట్ గా అడ్వాంటేజ్ వస్తుంది. ఎకానమీ పేపర్ రాసేటప్పుడు కానీ ఎస్ఏ పేపర్ రాసేటప్పుడు కానీ, ఎస్ఏలో గెటింగ్ 80 మార్క్స్ ఈస్ వెరీ డిఫికల్ట్, కాబట్టి ఈ స్టాటిస్టిక్స్ అన్ని కూడా ప్రజెంట్ చేయగలిగితే సో యూ విల్ గెయిన్ దోస్ మార్క్స్. కాబట్టి ఎకానమిక్ ఏపీ ఎకానమీ సర్వే, ఇండియన్ ఎకానమీ సర్వే కానీ, ఏపీ బడ్జెట్ కానీ, యూనియన్ బడ్జెట్ కానీ, యూ నో నీడ్ టు స్టడీ ఆల్ ద ఆస్పెక్ట్స్. సో ఇంపార్టెంట్ సినాప్సిస్, తర్వాత అందులో కూడా కొత్త స్కీమ్స్ ఏవైనా ఇంట్రడ్యూస్ చేసిన ఉమెన్ ఎంపవర్మెంట్ కానీ, వలనరబుల్ వీకర్ సెక్షన్స్ కోసం కానీ, ఎనీ న్యూ స్కీమ్స్, ఆ స్కీమ్స్ మీద ఫస్ట్ కాన్సన్ట్రేషన్ చేయడం. సో ఇప్పుడు మొత్తం ఎకానమీ మీరు బడ్జెట్ అంతా చదవాలంటే ఇట్ విల్ బి అరౌండ్ 1000 pages. యూ కాంట్ రీడ్ ఎవ్రీథింగ్, ఎవరీ ఆస్పెక్ట్, యూ కాంట్ రిమెంబర్ ది ఫ్యాక్ట్స్ ఆల్సో. ఒక 30 pages యూనియన్ బడ్జెట్ వాళ్ళు హైలైట్స్ రిలీజ్ చేస్తారు. ఆ 30 pages మీరు చూస్తే ఏ విధంగా వస్తుంది ఇన్కమ్, ఆ ఇన్కమ్ ఎక్కడెక్కడ ఖర్చు పెడతాం, ఏ స్కీమ్ కి ఎంత, మేజర్ స్కీమ్స్, దే విల్ ఓన్లీ ఐడెంటిఫై ది ప్రయారిటీ సెక్టర్స్ సో దట్ యూ కెన్ స్టడీ. ఇందాక సార్ ఒక మాట అన్నారు ప్లానింగ్ సెక్షన్, ప్లానింగ్ పంచవర్ష ప్రణాళికలు. సో దాని మీద 2-3 marks ఈజీగా వస్తాయి. యూనియన్ మొత్తం కంప్లీట్ గా కూడా చదవాల్సిన అవసరం లేదు. ఎప్పుడు స్టార్ట్ చేశారు, ఎవరు స్టార్ట్ చేశారు, దాని యొక్క లక్ష్యం ఏంటి, వృద్ధి రేటు ఎంత వచ్చింది, దాన్ని ఇంప్లిమెంట్ చేసిన వాళ్ళు ఏంటి, అందులో వచ్చిన మేజర్ గ్రోత్ ఏంటి. సో ఇఫ్ యూ నో అబౌట్ ఆల్ దోస్ థింగ్స్ డెఫినెట్లీ యూ కెన్ గెట్ 2-3 marks. సో డెఫినెట్గా ఒక క్వశ్చన్ అయితే ఉంటుంది ఎకానమీ లైక్ దట్, యూ హ్యావ్ టు పిక్ ద టాపిక్స్. ఆ టాపిక్ మీద నీకు క్లారిటీ ఉంటే ఆ 1 mark or 2 mark యూ వాంట్ లూజ్ ఇట్. సో సోర్స్ ఆఫ్ మెటీరియల్ కోసం ఎక్కువ ఆలోచిస్తే దెన్ యువర్ టైమ్ విల్ బి వేస్ట్. వాట్ ఆర్ ద మెటీరియల్ యూ పిక్, యూ హ్యావ్ టు బి థరో త్రూ దట్ పర్టికులర్ మెటీరియల్ అండ్ యూ షుడ్ గెట్ ది నాలెడ్జ్ ఫ్రమ్ ఇట్. ఎస్, ఎందుకంటే సోర్స్ అని అడుగుతుంటారు. మీరు ఏ సోర్స్ అయినా ఫాలో అవ్వండి, దెర్ ఇస్ నో డిస్క్రిమినేషన్. ఏ సోర్స్ అయినా చదవండి, దాంతోపాటు పీవైక్యూస్ సాల్వ్ చేయండి, కరెంట్ అఫైర్స్ లింక్ చేసుకోండి. దట్ ఈస్ ద కాంపిటేటివ్ ఎగ్జామ్ ప్రిపరేషన్. సో వీ హ్యావ్ 15 minutes టైం. సో లాస్ట్ క్వశ్చన్ ఫ్రమ్ ఆఫ్లైన్, దెన్ విల్ మూవ్ ఆన్ టు ఆన్లైన్. టేక్ 2023 యాజ్ ఎ రిఫరెన్స్, దట్ ఇస్ ద స్టాండర్డ్ దే హ్యావ్ సెట్ ఇట్. సో దానికంటే ఎక్కువ స్టాండర్డ్ రాకపోయే ఛాన్స్ లేదు. సో అంటే ప్రతిసారి ఏమవుతుందంటే స్టాండర్డ్ పెంచారు 2018 తర్వాత మనకి ఒకేసారి 23 అంటే 5 years గ్యాప్. సో 5 years గ్యాప్ వచ్చింది కాబట్టి మీరు యూ కెనాట్ టేక్ 18 paper యాజ్ ఎ రిఫరెన్స్. 18 paper ఓన్లీ గివ్ ద డైరెక్షన్ దట్ హౌ దే హ్యావ్ ఫ్రేమ్డ్. సో 2023 మొన్ననే జనవరిలో జరిగింది కాబట్టి మనం ఇప్పుడు మళ్ళీ మార్చ్లో 1 year ఉంటుంది కాబట్టి, సో 1 year జరిగిన ఎగ్జామ్ పేపర్ అనేది కొంత రిఫరెన్స్కి చాలా యూజ్ అవుతుంది. టేక్ దట్ యాజ్ అ రిఫరెన్స్ అండ్ ప్రిపేర్ 10% అడిషనల్ ప్లస్ ఆర్ మైనస్ అనేది. అదే మనకు అదే పేపరు 2023 వచ్చిన పేపరు 18 paper యూ కెనాట్ యాజ్ ఇట్ ఈస్ కంపేర్ ఇట్, ఎందుకంటే 2018 paper ఇప్పుడు మనకి 4 అడిగేస్తున్నారు అంత స్టాండర్డ్. ఓకే, సో నెక్స్ట్ ఆన్లైన్ ఆస్పిరెంట్ విల్ టేక్ అప్ సార్. ఆన్లైన్లో కొంతమంది మెసేజ్ చేస్తున్నారు సార్, జస్ట్ టు యాడ్ యువర్ ఆన్సర్ సార్. 2018 పేపర్ ఎలా అంటే దట్ ఈస్ ద న్యూ సిలబస్ తర్వాత పెట్టిన వెరీ ఫస్ట్ ఎగ్జామ్, కాబట్టి స్టాండర్డ్స్ ఎలా పెట్టాలి ఏం తెలియకపోవడం వల్ల దీని పేపర్ వాళ్ళకి సమ్వట్ ఈజియర్. నాకు తెలిసి 22 పేపర్ విల్ బి ది బెటర్ స్టాండర్డ్. సో ఆ స్టాండర్డ్స్ ప్రకారం ప్రిపరేషన్, ఎగ్జామ్ ప్యాటర్న్ ఆ విధంగా ఫాలో అయితే దెన్ ఇట్ విల్ గివ్ యూ అడ్వాంటేజ్. ఎస్, ఐ విల్ రీడ్ అవుట్ సెలెక్ట్ క్వశ్చన్స్ ఫ్రమ్ చాట్ బాక్స్.
మీరు ఆన్లైన్ పార్టిసిపెంట్స్ విల్ టేక్ అప్ ద క్వశ్చన్స్ నౌ. సో స్ట్రెస్ ఎలా మేనేజ్ చేయాలి? ఇట్స్ ఎ రిలెవెంట్ క్వశ్చన్, యూ కెన్ ఆన్సర్. Yes, sir. I worked in police department. So police department lo the timing, there will not be any timings. So timings like pudumulla I should work till late 9 to 10. So a pressure appade handle cheyadam alavatayi. At the same time I did not think about my selection. That's the greatest advantage for me. So I did my preparation. I am learning the things which I don't know. So every day learning process ni enjoy cheskuntu poya. సో ఏ టాపిక్ చదువుతున్నా కూడా ఓకే ఈ టాపిక్ లో ఇంత ఎసెన్స్ ఉంది, సో విచ్ ఐ డోంట్ నో. వెన్ ఐ వాజ్ డూయింగ్ మై స్కూలింగ్ ఐ డిడ్ నాట్ స్టడీ ప్రాపర్లీ. నౌ ఐఎమ్ లెర్నింగ్ ద థింగ్స్ విచ్ ఐ డోంట్ నో, మేబీ పాలిటీ కానీ ఎకానమీ కానీ. సో అన్ని ఏ టాపిక్ చదువుతున్నా కూడా సైన్స్ అండ్ టెక్నాలజీ చదువుతుంటే, సో న్యూ టెక్నాలజీస్ ఆర్ లైక్ దిస్ అని ఆ ఎసెన్స్ ని తీసుకోవడం మొదలుపెట్టి ఫైనల్ సెలెక్షన్ కానీ ఫైనల్ అవుట్కమ్ కోసం కానీ ఎప్పుడు కూడా ఆలోచించాను. So only I thought about the learning process. If you think about the learning process and learning outcomes only, then you won't get any stress. Sure. Because endukante at the, I took leave on 33, now I'm 35 years, 36 years old. 34, 33, our time lo I took the leave. So married man, so iddaru pillalu, so then antaku minchin stress aithe undadu, but I did not think about anything. లీవ్ పడితే సాలరీ వస్తుందా సాలరీ రాదా, ఎలా ఫ్యామిలీ మెయింటైన్ చేయాలి, ఎలా ముందుకు పోవాలి, దెన్ దీస్ ఆర్ ఆల్ డిఫరెంట్ ఆస్పెక్ట్స్ వర్ దేర్, బట్ ఐ డిడ్ నాట్ థింక్ అబౌట్ ఇట్. ఫస్ట్ ఆఫ్ ఆల్ ఐ హావ్ టు టేక్ ఎ లీవ్, దెన్ ఐ టుక్ ఎ లీవ్ అండ్ ఐ రోట్ మై ప్రిలిమ్స్ ఎగ్జామ్. సో వన్స్ ఐ క్లియర్ దెన్ ఐ థాట్ అబౌట్ ది మెయిన్స్, దెన్ ఐ టుక్ ఎ లీవ్ కంటిన్యూస్లీ. దెన్ ఆఫ్టర్ కంప్లీషన్ ఆఫ్ మెయిన్స్ దెన్ ఐ గేవ్ మై బెస్ట్, దెన్ వాట్ ఎవర్ విల్ హ్యాపన్ టు మీ, దెన్ ఇఫ్ ఐ గెట్ ఇట్ దెన్ ఐ విల్ బి ఇన్ బెటర్ పొజిషన్ టు డూ ద సర్వీస్. So that's what I did, sir. So ఎప్పుడు కూడా మన యొక్క అవుట్కమ్ కోసం సెలెక్షన్ కోసం ఆలోచిస్తేనే స్ట్రెస్ వస్తుంది. నాకు ఉద్యోగం రావాలి, ఉద్యోగం మ్యాండేటరీ అన్న థాట్ ప్రాసెస్ ఎవరైతే ప్రిపరేషన్ చేస్తారో డెఫినెట్లీ దే విల్ బీ అండర్ ట్రెమెండస్ ప్రెజర్ అండ్ దే విల్ డూ మిస్టేక్స్. పీపుల్ దోస్ హూ ఎంజాయ్ ది లెర్నింగ్ ప్రాసెస్ అండ్ లెర్నింగ్ ఆస్పెక్ట్స్ డెఫినెట్లీ దే విల్ బీ ఫ్రీ ఆఫ్ మైండ్ అండ్ డెఫినెట్లీ దే కెన్ గివ్ అ బెటర్. దట్స్ వాట్ మై పర్సనల్ ఎక్స్పీరియన్స్. In 2018 lo I wanted to become a group 1 officer, that's what my motto. I started my preparation, I was in prison. Whereas in 2022 I did not think about the selection, I enjoyed my learning process. That's only the difference between 2018 and 2022, and I was there in final selection in 2020. So next question is that Banu is asking, how many marks you got in mains exam? I'm not sure about it, sir. People are saying around 425, 430. 430, sir. 430 including interview or excluding? No, sir. Excluding interview. Yeah, 430 mains exam. Yeah, my marks will be around... total, sir? Total around 510, I think so, sir. I did not see my marks, but people are saying that 510 mark. So I'm going back. So my interview was really good and interview went off around 45 minutes. I questioned all answers and my interview like a refreshing session. Almost the questions which you predicted, they asked me and I answered well, and I thought I'll get a very good mark. And I thought of around 70 plus mark my interview and like that, sir. 510, 435 odd, sir, my written marks. And I'm not sure about my mark, but people are saying that 510 is my mark. Then 510 means so you can reduce 70 and it will be around 435. So each paper will be 85 and 80. So you're expecting that interview lo 70 mark lo anedi 75 ki my expectation, sir. Yeah, yes, sir. Because my interview went off very well and I thought of after coming out my panel board itself, I thought definitely I'll get in selection. I did not expect for DC, but definitely I thought I will be in selection, maybe in better position, because all questions I answered with much more confidence and I did not feel any nervousness also. They eased my nervousness and they asked very simple questions initially, and they asked about all my job profile. I worked in police department and I worked in technological reforms of the police department to bring the transparency and accountability in the police department. Most of the questions related to those topics only. So women empowerment and women emergency services, I worked there. So I thought my interview will be around 70 plus marks and 435 will be my written marks.
like that. It's a good mark, sir. Again, she is asking follow-up question. సో మార్క్స్ ఎలా చెక్ చేసుకోవాలి అనేది మనకి ఆల్రెడీ నేను చెప్పున్నాను మీకు, అది ఏపీపీఎస్సికి అప్పుడే మాకు ఇచ్చారు కదా, అప్పుడే మీకు చాలాసార్లు రిమైండ్ చేశాము ఏపీపీఎస్సికి డీడీ పంపిస్తే వాళ్ళు పంపిస్తారని. ఐ థింక్ దే హ్యావ్ గివెన్ 1 మంత్ టైం, ఆల్రెడీ ఎక్స్పైర్ అయిపోయింది. ఇప్పుడు నౌ ఐ డోంట్ థింక్ సో మీరు ఆర్టీఎస్ సర్, ఐ థింక్ దే ఆర్ సేయింగ్ దట్ వన్ పోస్ట్ ఇస్ వేకెంట్ సర్ స్టిల్. వాట్ యు కాల్ స్పోర్ట్స్ కోటా post is not filled and some of the cases are also there in court and maybe sub judice release any release I put they might release. Yes, yes, they might release. So next question related to, we'll pick up the question which is relevant to prelims exam. Bhanu is again asking AP geographic English ki edi reference an adutunaru. వన్ రిఫరెన్స్ ఇంగ్లీష్ మీడియం వచ్చి మనకి తెలుగు అకాడమీ ఏపీ జియోగ్రఫీ ఉంది, కానీ అది చాలా బల్కీగా ఉంటుంది, బల్కీగా ఉంటుంది. ఇఫ్ యూ విష్ టు రీడ్ రీడ్ దట్ వన్, దట్స్ అ వన్ స్టాండర్డ్ గవర్నమెంట్ పబ్లికేషన్. ఎనీ అదర్ బుక్ ఇఫ్ యూ వాంట్ యాడ్ సార్, యూ కెన్ యాడ్. నో సార్, నో, ఐ పర్చేస్ విన్నర్స్ అకాడమీ జియోగ్రఫీ బుక్స్. ఎనీ బుక్ ఈస్ గుడ్. దేర్ ఆల్వేస్ ఐ ఆస్క్ ద క్వశ్చన్, సో ఏ బుక్ చదవాలి, ఏ బుక్ చదవాలి, బుక్ చదువు, ఏ బుక్ అయినా కొనండి. ఆ బుక్ చదివి మీకు ఎంతవరకు గుర్తుంటుందో మ్యాటర్. ఒకరేమో ఇది చదువుతారు, ఇంకొకరు ఇంకో చదువుతారు. సో యూ ఆస్క్ ఆల్ ద సక్సెస్ఫుల్ క్యాండిడేట్స్ ఇన్ 2023, రిజల్ట్ వచ్చిన దాంట్లో కూడా ఒకే సబ్జెక్ట్కి మల్టిపుల్ సోర్సెస్ చదువున్నారు. వై దే గాట్ సక్సెస్ ఈస్ దట్ దే గాట్ ద డిమాండ్ ఆఫ్ ద ఎగ్జామ్ అండ్ దే ప్రిపేర్డ్ యాజ్ పర్ ద ఎక్స్పెక్టేషన్ ఆఫ్ ద ఎగ్జామ్. సార్, ఈవెన్ ఇన్ జియోగ్రఫీ ఆల్సో ప్రిలిమ్స్ డెఫినెట్లీ ద క్వశ్చన్స్ విల్ బి ఆల్వేస్ ఆన్ పాపులేషన్. 2011 సెన్సస్, ఎస్సీ ఎస్టీ పాపులేషన్, సెక్స్ రేషియో, పాపులేషన్ డెన్సిటీ, in which states SST population lack quorum. So the questions will be on population only, you'll expect 5 marks. Even in mains also, you'll get one question from the population. No need to study the entire geography syllabus. Then pick some topics. Then your selection will be based on your, how you pick the topic and what are the topics you are going to study. That will decide your fate. Okay. So take water, sir. I think you dried out. So again, we have a list of questions so that you can answer. So Mr. Narendra is asking that, can you please tell me, sir, there are two challenges of group 1 and group 1. The question is that how to manage 1 and 2, group 1 and 2. Those who are preparing group 1 and 2, how to balance anedi prashna. Yes, sir. Okkappudu group 1, group 2 syllabus are different. Now, I think they made it similar syllabus for group 1 and group 2. సో గ్రూప్ టూలో సైన్స్ అండ్ టెక్నాలజీ పెట్టడం కానీ, సో ఒకళ్ళకి అడ్వాంటేజ్ లేకుండా దెన్ దే మేడ్ ఇట్ లైక్ న్యూట్రల్. సో ఇప్పుడు ఏదైతే మీరు ప్రిలిమ్స్కి చదువుతారో దెన్ మోస్ట్ ఆఫ్ ది సిలబస్ విల్ బి దేర్ ఇన్ ది గ్రూప్ టూ. ఐ విల్ సే గ్రూప్ టూ సిలబస్ ఈజ్ పర్ఫెక్ట్లీ పిక్డ్, ఎక్కడ కూడా రిపిటేషన్స్ లేదు. సో ఏపీని, ఇండియాని అన్నీ కూడా ప్రాపర్గా దే ప్లాన్డ్ ఇట్. ఈవెన్ సైన్స్ అండ్ టెక్నాలజీని కూడా పెట్టడం అన్నీ కూడా బాగా ఆర్గనైజ్డ్గా పెట్టారు. సో ఐ థింక్ గ్రూప్ వన్ ప్రిపరేషన్ అండ్ గ్రూప్ టు ప్రిపరేషన్ ప్యారలల్ గా చేయొచ్చు. సో సిలబస్ ఏదైతే కామన్ గా ఉందో కామన్ టాపిక్స్ అన్ని కూడా పిక్ చేసుకుని ప్రిపరేషన్ చేయొచ్చు. సైన్స్ అండ్ టెక్నాలజీ కానీ, జియోగ్రఫీ కానీ, ఎకానమీ కానీ, ఏవైతే టాపిక్స్ కామన్ గా ఉన్నాయో అవి పిక్ చేసుకోవచ్చు. ఈవెన్ గ్రూప్ టు ప్రిలిమ్స్ విల్ బి వెరీ ఈజీ. ఐ థింక్ డెఫినెట్లీ దే విల్ గో ఫర్ 1:50 రేషియో. సో ఇట్ విల్ బి లైక్ 800, 831 పోస్ట్ ఇంటూ 50, ఇట్ విల్ బి అరౌండ్ 45,000 మెంబర్స్. So if you don't there in 45,000, you no need to study for any exam. Then you can leave it and you can do some other work. So you can be easily in 45,000. So with the minimal preparation. So with the preparation for group 1 and group 2, you both, you can easily clear the prelims. So clearing group 2 prelims will be much more easier compared to group 1 prelims. Because the number of posts are higher side and definitely they'll go for 50 as we are going to have an election in the next year. They might be going for 1:50. 45,000 is a huge number. So ikkada em meeru 1 or 2 ee sari easy ga manage cheyachu when it comes to screening exam. Stage 1 lo manaki society add on avutundi tappa meeku migilindantha em kada, adhe sthayi, yeah, adhe sthayilo adugutunnaru. Society okati extra ga group 2 vallu chadukovali. Inka in fact meeku group 2 vallaku advantage endante meeku February 25th గ్రూప్ 1 గ్రూప్ 2 ప్రిలిమ్స్ ఉంది, దాని తర్వాత 3 వీక్స్ తర్వాత గ్రూప్ 1 ప్రిలిమ్స్ ఉంది. కాబట్టి మీరు రెండింటిని హ్యాండిల్ చేయొచ్చు, ఎందుకంటే మనకి పెద్ద డిఫరెన్స్ లేదు సిలబస్లో మీరు చెప్పినట్లు.
కాబట్టి యూ కెన్ కాన్ఫిడెంట్లీ గివ్ బోత్ ఎగ్జామ్స్. డోంట్ థింక్ దట్ నేను 1 ఇస్తాను 2 ఇస్తాను. దోస్ ఆస్పిరెంట్స్ హూ ఆర్ ప్లానింగ్ టు గివ్ బోత్ ద ఎగ్జామ్స్, ఎస్ ప్లీజ్ ప్రొసీడ్. స్క్రీనింగ్ టెస్ట్ వరకు మీరు రాయొచ్చు. మళ్ళీ దాని తర్వాత రెండింటికి ప్రిపేర్ అవ్వాలా లేకపోతే ఒకటికే కన్ఫైన్ చేసుకోవాలనేది విల్ బీ టెలింగ్ యూ ఆర్ మోటివేటింగ్ యూ, గివింగ్ ది అడ్వైస్ బేస్డ్ ఆన్ ద గ్రూప్ 2 మెయిన్స్ ఎగ్జామ్ డేట్ అండ్ గ్రూప్ 1 మెయిన్స్ ఎగ్జామ్ డేట్ బట్టే ఉంటుంది తప్ప వేరే ఏమి ఉండదు. ఓకే, సో నెక్స్ట్ క్వశ్చన్ సార్, మిస్టర్ బి నాగేంద్ర ప్రసాద్, యు ఆర్ ఆస్కింగ్ దట్ యూ సే దట్ రిఫర్ పీవైక్యూ, హౌ ఎగ్జాక్ట్లీ వి నీడ్ టు డూ ఇట్, సో షో విత్ ఎగ్జాంపుల్. సో వెన్ ఐఎమ్ సీయింగ్ ద సేమ్ క్వశ్చన్ అగైన్ ఐఎమ్ డైరెక్ట్లీ గెటింగ్ ద ఆన్సర్, హౌ టు డూ ఇట్. సో ఇక్కడ మేము చెప్పేది ఏంటంటే, సో జస్ట్ గివ్ మీ సార్ ఒక 2 మినిట్స్ టైం. Yes, the question is very relevant and informative. You can see in the question, Mr. Nagendra Prasad, మనకి UPSC థీమ్స్ అంతా మనం సెగ్రిగేట్ చేస్తున్నాము. అదేవిధంగా సో అదేవిధంగా గ్రూప్ 1 క్వశ్చన్స్, గ్రూప్ 2, గ్రూప్ 4 క్వశ్చన్స్ సెగ్రిగేట్ చేసినప్పుడు, సే ఫర్ ఎగ్జాంపుల్ హౌ యు ఆర్ గెటింగ్ డైరెక్ట్లీ క్వశ్చన్ ఈస్ దట్, సే హూ ఈస్ ది కాంటెంపరీ ఆఫ్ అక్బర్ అనే ఒక ప్రశ్న ఇచ్చినప్పుడు సూర్దాసో ఇంకొకటో ఇంకొకటో ఒక 4 ఆప్షన్స్ ఇచ్చుంటారు. మీరేం చేస్తారంటే డైరెక్ట్ ఆన్సర్ పెట్టేసి రిమైనింగ్ 3 ఆప్షన్స్ వదిలేస్తారు. సో హౌ టు ప్రిపేర్ త్రూ ద పీవైక్యూస్ ఇన్ ద సెన్స్, రిమైనింగ్ 3 ఆప్షన్స్ గురించి కూడా మీరు తెలుసుకోవాలి. హూ ఇస్ ద కాంటెంపరీ ఆఫ్ శ్రీకృష్ణదేవరాయ అనేసి మనకి తాళ్ళపక్క అన్నమయ్య ఇంకొక 2 ముగ్గురిని ఇచ్చుంటారు. మీరేం చేస్తారంటే ఒక స్కూల్ స్టూడెంట్ లాగా కరెక్ట్ ఆన్సర్ తెలుసుకొని రిమైనింగ్ 3 ఆప్షన్స్ గురించి తెలుసుకోరు. సో హౌ టు యూటిలైజ్ ఎఫెక్టివ్లీ ప్రీవియస్ ఇయర్ క్వశ్చన్స్ ఈస్ దట్ నాట్ ఓన్లీ ద రైట్ ఆన్సర్, యూ ఆల్సో నీడ్ టు నో అబౌట్ రిమైనింగ్ 3 ఆప్షన్స్. దిస్ రిమైనింగ్ 3 ఆప్షన్స్ విల్ బికమ్ పొటెన్షియల్ స్టేట్మెంట్స్ ఆర్ క్వశ్చన్స్ ఫర్ ద అప్కమింగ్ ఎగ్జామ్. దట్ ఈస్ హౌ యూ నీడ్ టు డూ అబౌట్ ప్రీవియస్ ఇయర్ క్వశ్చన్స్. సో సార్, ఇఫ్ యూ వాంట్ యాడ్ ఎనీ అదర్ ఇన్ఫర్మేషన్ రిలేటెడ్ టు, యూ కెన్ యాడ్. నో సార్, వాట్ యూ సెడ్ ఈస్ ఎగ్జాక్ట్లీ రైట్. ఐ విల్ సే సింపుల్ మై పర్సనల్ ఎక్స్పీరియన్స్. ఇన్ జియోగ్రఫీ పేపర్ 2 క్వశ్చన్స్ ఆర్ రిపీటెడ్ ఫ్రమ్ ది 2018 పేపర్ which I haven't gone through the previous questions of the geography. So, those 2 questions I kept wrong. So, concept of time calculation, I read the question wrongly and I know how to calculate, but still I kept the wrong answer. And another question. So, 2 questions which are directly from the previous year questions without changing much. So, with minor modifications. So, 2 marks. 2 marks will definitely will make you to be in the list or make you out of the list. Maybe 58.5 something odd. So 58, those fellows will know the 0.5 mark value. Those 2 marks, you don't require too much preparation. Just if you see the previous year papers, those 2 marks will be automatically added to your total score. So that's the reason I'm trying to say. Even the pattern will also be like how they are framing the questions. What are all topics they are covering? So what are all options they are putting in the question? So if you know those topics and if you know the options properly, then you can able to attempt the right answer. So that's what I explained and my experience also said same thing on. So next question, sir, I have written mains last time. Can I prepare only for prelims now? Else can I study combined prelims and mains now? The question is that last time mains rasanu. ఇప్పుడున్న టైంలో ఫిలిమ్స్కి మాత్రమే ప్రిపేర్ అవ్వాలా లేకపోతే రెండింటికి కంబైన్ చేసి ప్రిపేర్ అవ్వచ్చా అనేది స్ట్రైట్ క్వశ్చన్. యా సార్, లాస్ట్ టైం మైన్స్ రాశారు కాబట్టి డెఫినెట్లీ యూ కెన్ ఈజీలీ క్లియర్ ది ప్రిలిమ్స్. సో బై ప్రెజ్యూమింగ్ దట్, సో ప్రిలిమ్స్ మైన్స్ ప్రిపరేషన్ కంబైన్డ్గా చేయడం బెటర్. సో ఆ ప్రిపరేషన్ చేసేటప్పుడు ఏ టాపిక్స్ పిక్ చేసుకోవాలి, ఏ టాపిక్స్ని నేను మైన్స్కి ప్రిలిమ్స్కి కంబైన్డ్గా చదవాలి. ఫర్ ఎగ్జాంపుల్ సైన్స్ అండ్ టెక్నాలజీ తీసుకుంటే స్పేస్ టెక్నాలజీ డెఫినెట్గా యూ హ్యావ్ టు స్టడీ ఫర్ ది ప్రిలిమ్స్. వేరే ఫర్ ది ఇన్ ద మెయిన్స్ ఆల్సో యూ విల్ గెట్ మినిమమ్ 2 to 3 క్వశ్చన్స్ ఆన్ ది స్పేస్ టెక్నాలజీ ఉంది. అవుట్ ఆఫ్ 15 సైన్స్ అండ్ టెక్నాలజీలో 2 క్వశ్చన్స్ స్పేస్ నుంచి వచ్చే క్వశ్చన్స్ డెఫినెట్గా ఉంటాయి. అంటే 2 క్వశ్చన్స్ మీరు అటెంప్ట్ చేయొచ్చు. అలాగే ఎన్విరాన్మెంటల్ రిలేటెడ్ క్వశ్చన్స్ మినిమమ్ 2 క్వశ్చన్స్ యూ కెన్ అటెంప్ట్ ఇన్ ది మెయిన్స్. బట్ వేరే ఇన్ ద ప్రిలిమ్స్ ఆల్సో యూ హ్యావ్ టు కాన్సన్ట్రేట్ ఆన్ ది ఎన్విరాన్మెంట్, బికాస్ ఎన్విరాన్మెంటల్ రిలేటెడ్ క్వశ్చన్స్ కానీ అవి ప్రిలిమ్స్ చాలా ఎక్కువగా వస్తాయి. కాబట్టి ఆ టాపిక్స్ మనం స్కిప్ చేయలేము. ఏవైతే టాపిక్స్ నువ్వు ప్రిలిమ్స్కి పక్కాగా చదువుతామో అవి మెయిన్స్కు ఉంటే మెయిన్స్ ప్రిలిమ్స్ కంబైన్ ప్రిపరేషన్. సో దెన్ యూ హ్యావ్ టు డూ ద రైటింగ్ ప్రాక్టీస్. ఒక క్వశ్చన్, ఒక టాపిక్ తీసుకోవడము, దాని మీద క్వశ్చన్ ఏ విధంగా వస్తుంది, వెదర్ యూ కెన్ ఏబుల్ టు రైట్ 10 పాయింట్స్ ఆర్ నాట్, 10 to 15 మినిట్స్లో నువ్వు ఆన్సర్ రాయగలుగుతున్నావా లేదా, నీ రైటింగ్ ప్రాక్టీస్ ఎలా ఉంది, దట్ యూ హ్యావ్ టు డూ ది అసెస్మెంట్. సో నన్ను అడిగితే మై అడ్వైజ్ ఇస్ టు గో ఫర్ కంబైన్ ప్రిపరేషన్ ఫర్ సర్టెన్ టాపిక్స్, నాట్ ఆల్ ద టాపిక్స్.
ఏం టాపిక్స్ అయితే ప్రిలిమ్స్ లో మీరు చదువుతారో మెయిన్స్ లో టాపిక్ ఉంటాయి, దెన్ యూ హ్యావ్ టు కాన్సన్ట్రేట్. ఏపీ రీఆర్గనైజేషన్ యాక్ట్ డెఫినెట్లీ యూ హ్యావ్ టు స్టడీ ఫర్ ది ప్రిలిమ్స్, డెఫినెట్లీ దేర్ విల్ బి దేర్ ఇన్ ది మెయిన్స్ ఆల్సో. లైక్ దట్ యూ హ్యావ్ టు పిక్ ది టాపిక్స్. సో ఆర్బిఐ మానిటరీ పాలసీ డెఫినెట్ గా ప్రిలిమ్స్ కి చదువుతాం, యూ విల్ గెట్ 1 మార్క్ ఇన్ ది ఆర్బిఐ మానిటరీ పాలసీ. మెయిన్స్ లో యూల్ ఎక్స్పెక్ట్ 1 or 2 questions ఆన్ ది ఆర్బిఐ మానిటరీ పాలసీ అండ్ ఫిస్కల్ పాలసీ. లైక్ దట్ పిక్ ద టాపిక్స్ ఫ్రమ్ ఎవరీ సబ్జెక్ట్ అండ్ కాన్సన్ట్రేట్ ఫర్ ది ప్రిలిమ్స్ యాజ్ వెల్ యాజ్ ఫర్ ది మెయిన్స్. యా హీ సజెస్టెడ్ దట్ ద గివెన్ ద కండిషన్ దట్ సో మీరు లాస్ట్ టైం మెయిన్స్ రాసినా కూడా ఈసారి మనకి 80+ స్కోర్ చేసుకోగలను అనే కాన్ఫిడెన్స్తో పాటు ఈ కంబైన్డ్ స్టడీ అనేది మీకు యూస్ఫుల్ అవుతుంది. నెక్స్ట్ సో మెయిన్స్ రిలేటెడ్ క్వశ్చన్, హౌ మెనీ పేజెస్ యూ హ్యావ్ రిటన్ మెయిన్స్ ఇన్ ఈచ్ పేపర్? వెరీ ఫస్ట్ డే ఐ థింక్ 20 pages, ద నెక్స్ట్ డే 22 pages, దెన్ ఫర్ ఎస్ఏ పేపర్ ఐ రోట్ 25 pages. సో ఆన్ అన్ యావరేజ్ 25 pages, 25 to 27. ఐ థింక్ హైయెస్ట్ నెంబర్ ఈస్ 28 మై ఇన్ సైన్స్ అండ్ టెక్నాలజీ, దట్ ఈస్ మై లాస్ట్ ఎగ్జామ్ బై ద టైమ్. సో ఇంకా బెటర్గా ఒక పేజ్ ఎక్స్ట్రా రాయగలిగాను. ఆన్ అన్ యావరేజ్ 25 to 27 ఐ రోట్ ఇట్, ఈవెన్ ఇంక్లూడింగ్ ది ఫ్లో చార్ట్స్ అన్ని కూడా కలిపిన. ఎస్. సో ఇక్కడ ఎందుకని అడుగుతున్నానంటే కొంతమంది మొత్తం బుక్లెట్ మొత్తం కంప్లీట్ చేసాము చేయాలి అనే యొక్క రాంగ్ నోషన్ ఉంది. మీరు చెప్పినట్లే ఫ్లో చార్ట్స్ యూస్ చేయండి, రిలవెంట్ కంటెంట్ రాయండి. సో 30 pages, 25 to 30 pages ఇస్ ఎ గుడ్ పేజ్. ఎందుకంటే సార్ ఒక క్వశ్చన్, సారీ టు ఇంటర్వ్యూ, ఒక క్వశ్చన్ కి ఒక పేజ్, 2 pages అంటే ఒక పేపర్ రాయడం అంటే దెన్ ప్రాపర్ కంటెంట్ ఉండి ఒక పేజ్ ఒక పేపర్ రాయాలంటే దెన్ యూ నీడ్ మినిమమ్ ఆఫ్ 15 minutes. ఫర్ ఎవరీ క్వశ్చన్ యూ హ్యావ్ 12 minute టైమ్. 12 minutes లో దెన్ యూ హ్యావ్ టు థింక్ అబౌట్ ది స్ట్రక్చర్ ఆఫ్ ది ఆన్సర్. ఆ క్వశ్చన్ ఏంటి, క్వశ్చన్ అసెస్ చేసి ఆ క్వశ్చన్ ఆన్సర్ ఏం రాయాలంటే యూ లూజ్ 2 minutes. హార్డ్లీ యూ విల్ బీ హ్యావింగ్ 10 minute టైమ్. 10 minutes లో మీరు ఒక పేజ్ మీరు తీసుకోండి, ఒక రూల్ పేపర్ అదే ఏపీఎస్సి ఎగ్జామినేషన్ ఆన్సర్ స్క్రిప్ట్ తీసుకొని ఆ పేపర్ మీద మీరు ఒక క్వశ్చన్ అనుకొని ఆ క్వశ్చన్ మీకు ఆల్రెడీ తెలిసిన ఆన్సర్నే మీరు ఒక పేపర్ అంతా కూడా రాయగలగండి. ఎంత టైం పడుతుందో యూ కెన్ అసెస్. సో లైన్ బై లైన్ వదిలేసి ఒక మధ్యలో ఒక లైన్ వదిలేసి రాస్తానంటే ఇట్ విల్ బి లైక్ ఆక్వర్డ్ సిచ్యువేషన్. సో మీరు ఒక ప్రీవియస్ ఆన్సర్ స్క్రిప్ట్స్ తీసుకొని లేదా ఏపీఎస్సి ఆన్సర్ స్క్రిప్ట్స్ తీసుకొని ఒక పేపర్ ఒక క్వశ్చన్ మీకు వచ్చిన క్వశ్చన్నే పిక్ చేసుకోండి. ఆ క్వశ్చన్ మీరు పర్ఫెక్ట్గా క్వశ్చన్ అర్థం చేసుకొని ఆ క్వశ్చన్కి ఆన్సర్ ఏం రాయాలి మీరు అసెస్మెంట్ చేసుకుని 12 minutes ఒక పేజ్ మీరు రాయగలిగితే ఒక పేపర్ రాయగలిగితే దట్ ఈస్ సఫిషియంట్. సో లైక్ దట్ యూ విల్ గెట్ అరౌండ్ 15 into 2, 30 pages మ్యాక్సిమమ్. సో 30 pages కన్నా నేను ఫుల్ పేజెస్ రాసాను అంటే పెద్ద పెద్ద వర్డింగ్ పెద్ద పెద్ద లెటర్స్ గ్యాపింగ్ గ్యాప్స్ ఎక్కువ ఇవ్వడం దట్ మైట్ బి ద రీజన్. సో హార్డ్లీ 30 pages విల్ బి ది ఐ థింక్ వెరీ గుడ్ నెంబర్ ఫర్ ఆల్ 15 questions. మీరు 15 questions ప్రాపర్గా ఆన్సర్ తెలిసి ప్రతి క్వశ్చన్ మీరు 2 pages రాస్తే 30 pages విల్ బి ది ఆన్సర్. సో యూ కెన్ రైట్, మీరు రాస్తే యూ విల్ గెట్ టు నో. సో నిజంగానే అన్ని పేజీలు రాసారా లేదా అనేది యూ కెన్ ఈజీలీ అసెస్. ఇదే క్వశ్చన్ మనము మెయిన్స్ సమయంలో ఎలాబరేటివ్ తీసుకుందాము, ఎందుకంటే మెయిన్స్లో ఇదే ప్రశ్న అడుగుతారు కాబట్టి. బట్ మెయిన్స్ ఇప్పుడు నుంచే ప్రిపేర్ అయ్యే వాళ్ళకి సార్ మెన్షన్ దట్ మీరు 2 pages రాయగలిగితే అది కూడా మనకి ఏపీఎస్సిలో రూల్డ్ ఫార్మేట్ 28 lines ఉంటాయి. సో గ్యాపింగ్స్ ఇవంతా కానీ స్పేస్ ఫిల్లింగ్ టెక్నిక్స్ యూస్ చేసి అంటే డెఫినెట్లీ ఇట్ లుక్ లైక్ వెరీ ఆక్వర్డ్. సో మూవ్ ఆన్ టు ద నెక్స్ట్ క్వశ్చన్ సార్. ద Sumaya is asking, what is the difference between conventional correction and digital correction? How do we change our presentation based on each of them? So can I answer this question? Yes, sir. So as of now, there is no fundamental difference between conventional and digital. APPSC la dodalesayandi, last time jarigina court issues anta pakkana betesi ippudu aa question redundant andi. Conventional la digital anedi ippudu malli ippudu digital mode ki appudu covid undi kabatti digital mode ki ellindi appudu. సో వెళ్ళినా కానీ డిజిటల్ మోడ్లో ఏమవుతుందంటే స్కాన్ చేసి మీ పేపరు పంపిస్తారు అంతే, ఇంకేం లేదు. సో మీ దాన్ని బట్టి మీ మోడ్ ఆఫ్ ప్రజెంటేషన్ అనేది మార్చాల్సిన అవసరం లేదు. సో ఇప్పుడు వచ్చే అప్కమింగ్ నోటిఫికేషన్ కూడా సో డిజిటల్ మోడ్ ఆఫ్ ప్రిపరేషన్ డిజిటల్ మోడ్లో ఎవాల్యుయేషన్ జరుగుతుంది అనేది ఎక్కడ మెన్షన్ చేయలేదు కాబట్టి ఇప్పుడు 4,800 members లేకపోతే 5,000 members ఉంటారు కాబట్టి డోంట్ థింక్ అబౌట్ దిస్ కన్వెన్షనల్ ఆర్ డిజిటల్. Now the question has become redundant. Ignore that one. So how you can write for conventional, proceed for that one. You want to add, sir? No, sir. What you said is exactly correct. There is no difference between conventional and digital evaluation.
నెక్స్ట్ నేషనల్ కరెంట్ అఫైర్స్కి మీరు ఏ సోర్స్ నుంచి ఫాలో అయ్యారు? ఐ విష్ టు సే దట్ మేము సివిక్ సెంటర్ విజ్ఞాన్ సిరీస్తో దాదాపు జూలై నుంచి స్టార్ట్ చేసాము. ఎందుకు స్టార్ట్ చేసామంటే విజ్ఞాన్ కరెంట్ అఫైర్స్ నేషనల్ ఇంటర్నేషనల్ స్టేట్ అఫైర్స్లో మీకు బయట మ్యాగజైన్స్లో చాలా వాల్యూమినెస్గా 250+ 300+ ఇంతంత బుక్స్ ఉన్నాయి, కరెంట్ అఫైర్స్కి మాత్రమే సో పురావస్తు శాస్త్రవేత్తలాగా తొవ్వి తొవ్వి కంటెంట్ అంటే ఇచ్చి అంటే ఒక మంత్కే మీరు దాదాపు 200+ పేజెస్ చదివి వాటిని గుర్తుపెట్టుకోవడం అనేది హ్యూమన్ బ్రెయిన్ ఈస్ హ్యావింగ్ లిమిటేషన్స్. అందుకోసమే ఈ విజ్ఞాన్ సిరీస్ అనేది స్టార్ట్ చేశాము. మీరు సో మిస్టర్ స్టూడెంట్ మీరు ఈ విజ్ఞాన్ సిరీస్ టెలిగ్రామ్లో ఉంది, ఒకసారి చూడండి. సో దాన్ని మీకు చాలా సరిపోతుంది అది ఎందుకోసమని నేను అంత కాన్ఫిడెంట్గా చెప్తున్నానంటే, సో నాట్ మోర్ దెన్ హండ్రెడ్ టాపిక్స్ వీటిని చదివి ఒకసారి బెట్లు దాని మీద ప్రాక్టీస్ క్వశ్చన్స్ ప్రాక్టీస్ చేస్తే అంటారంటే గ్రూప్ వన్కి మోర్ దెన్ సఫిషియంట్. సో బట్ ఇఫ్ యూ వాంట్ టు నో విచ్ సోర్స్ సార్ హ్యాస్ రిఫర్, యూ కెన్ టెల్ సార్. మీరు నేషనల్ అఫైర్స్ సార్, ఐ ఫాలోడ్ విజన్ కరెంట్ అఫైర్స్ అండి. సో విజన్ వాళ్ళు ఇచ్చిన కరెంట్ అఫైర్స్ అంటే బాగా వాల్యూమస్ ఉంటుంది. సో బట్ స్టిల్ అవుట్ ఆఫ్ విచ్ వాట్ ఐ హావ్ డన్ ఇస్ సమ్ ఆఫ్ ది టాప్ టోటల్ కరెంట్ అఫైర్స్ అంతా తీసుకుని అందులో సైన్స్ అండ్ టెక్నాలజీ ఏం రిలేటెడ్గా చదవాలి, ఎకానమీ రిలేటెడ్ ఏం చదవాలి, పాలిటీ రిలేటెడ్ ఏం చదవాలి, సో ఐ పిక్ సమ్ టాపిక్స్. సో మొత్తం టోటల్గా ఆ మెటీరియల్ తీసుకున్నా కూడా మెటీరియల్ అంతా చదవలేదు. అందులో ఏ టాపిక్స్ అవసరమో, ఏది బర్నింగ్ టాపిక్, ఏది కరెంట్ బర్నింగ్ ఇష్యూ, దానిని తీసుకుని ఆ టాపిక్స్ని ఫస్ట్ కాన్సన్ట్రేట్ చేసి దెన్ మీరు ఎంటైర్గా అదంతా చదవాలి అంటే దెన్ యువర్ టైమ్ నాట్ బి సఫిషియంట్, దెన్ యూ హ్యావ్ టు పిక్ ద టాపిక్స్ లైక్ దట్. ఐ మ్యాక్సిమమ్ ఐ ఫాలోడ్ ది విజన్ కరెంట్ అఫైర్స్. Yes. So next question and last question from online participant. Sir, this question is very relevant. What exactly you have done last 2 months before the exam and last 10 days before the exam? Only revision of papers is the question mark. అంటే మీరు ఎగ్జామ్ ముందు 2 months ముందు ఏం చేశారు, 10 రోజుల ముందు ఏం చేశారు? Sir, what I've done is last exam 10 days ముందు ఉన్న సబ్జెక్ట్స్ ప్రతి సబ్జెక్ట్స్ రన్నింగ్ నోట్స్ రాసుకున్నాను. సో ఏవైతే టాపిక్స్ చదివానో ఆ టాపిక్ కాన్సన్ట్రేట్ చదివిన వాటిలో ఇంపార్టెంట్ సాలియంట్ ఫీచర్స్ అన్ని కూడా రాసి పెట్టుకున్నాను, విచ్ ఐ రిఫర్డ్. లాస్ట్ 10 డేస్ ఆర్ 1 వీక్ కొత్త టాపిక్స్ కూడా ఏమీ చదవలేదు, చదివిన టాపిక్స్ని మరలా రివైజ్ చేశాను. ఫస్ట్ 2 మంత్స్ ముందు అయితే టోటల్గా ప్లాన్ చేసుకున్నాను, నా టోటల్ టైం ఎంత ఉంది, సిలబస్ ఏముంది, ఏం చదవాలి, ఏ సబ్జెక్ట్కి ఎన్ని రోజులు. సో ఎవ్రీడే ఒకటే సబ్జెక్ట్ మోనోటోనస్గా చదవడం కన్నా ఐ పిక్ 2 to 3 డిఫరెంట్ సబ్జెక్ట్స్. మార్నింగ్ 6 to 10 o'clock వరకు కరెంట్ అఫైర్స్ న్యూస్ పేపర్ రీడింగ్, సో దాని రిలేటెడ్ కరెంట్ అఫైర్స్లో ఏవైతే టాపిక్స్ వచ్చాయో, పాలిటీ రిలేటెడ్ టాపిక్స్ ఏమున్నాయి, ఎకానమీ రిలేటెడ్ టాపిక్స్ ఏమున్నాయి, సైన్స్ అండ్ టెక్నాలజీ రిలేటెడ్ టాపిక్స్ ఏమున్నాయి, అలా ఆ టాపిక్స్ని ఇమీడియట్గా కవర్ చేయడం జరిగింది. సో ఎవ్రీడే మినిమం 3 to 4 సబ్జెక్ట్స్ని నేను ఫాలో అయ్యేవాడిని. లంచ్ టైం ఏదైతే 2 to 4 నిద్ర వస్తే టైం ఏదైతే ఉంటుందో ఆ టైంలో ఐ యూస్ టు ప్రాక్టీస్ మ్యాథ్స్. సో మెంటల్ ఎబిలిటీ, యాప్టిట్యూడ్, రీజనింగ్ అవి ప్రాక్టీస్ చేసుకునేవాడిని. సో ఎవ్రీడే 3-4 సబ్జెక్ట్స్ డెఫినెట్గా ఉండేటట్లు 2 అవర్స్ మ్యాథ్స్ పేపర్, అది మెంటల్ ఎబిలిటీ పేపర్ ఉండేటట్లు 2 అవర్స్ పేపర్ రీడింగ్ ఉండేటట్లు, ఆ పేపర్ రీడింగ్లో వచ్చే టాపిక్స్ని అన్ని కవర్ చేసేటట్లు మిగిలిన సబ్జెక్ట్స్ కూడా ఉండేటట్లు ఐ ప్లాన్ ఎవ్రీడే లైక్ దట్. సో ఎగ్జామ్ ముందు మాత్రం ఏవైతే చదివి రాసి పెట్టుకున్నానో ఆ బుక్స్ రిఫర్ చేయడానికి నాకు ఆ 1 వీక్ టైం సరిపోయింది, మరలా కొత్త టాపిక్స్ అయితే నేను చదవలేదు. సో ఐ థింక్ వీ హ్యావ్ ఆన్సర్డ్ ఆల్ ద క్వశ్చన్స్ ఫర్ ఆఫ్లైన్ పార్టిసిపెంట్స్. ఐ హోప్ దిస్ సెషన్ ఈస్ వెరీ ఇన్ఫర్మేటివ్ అండ్ విల్ మోటివేట్ towards your dream of getting group 1 services. Online participants also, meeru prati prashna adigaru sir, annitiki precise ga relevant ga samadhanam chepparu. So if you are having any further doubts and clarifications, again we'll have one more interaction in coming days also. So as the time is almost 6:40, so thank you so much sir for spending your time and giving valuable answers to the student. So please close the session with your closing remarks. వాళ్ళు ఏం చేయకూడదు అని చెప్పి ముగిద్దాం అని అనుకుంటున్నాం. Yes sir, thank you, thanks for giving me this opportunity. So my heartfelt thanks to you sir.
I think the sessions which you conducted in August month, September, sorry, August and July month, so which helped me a lot. మేబీ అది చూసాక అవి ప్రిపరేషన్ చేశాక చాలా కాన్ఫిడెంట్ గా ఇంటర్వ్యూకి పోవడం కానీ ఇంటర్వ్యూని ఫేస్ చేయడం కానీ చాలా వరకు, ఎందుకంటే ఒక క్లాస్ చెప్పాలన్నా ఒక ప్రిపరేషన్, ఒక ఇన్ఫర్మేషన్ మీరు క్యారీ చేయాలన్నా కూడా ఎంతో ప్రిపరేషన్ చేసి ఎంతో ఎఫర్ట్స్ పెట్టి మీరు కన్వే చేస్తారు కాబట్టి డెఫినెట్ గా ఇట్ విల్ ఈజ్ అవుట్ ది ప్రిపరేషన్ ఆఫ్ ది స్టూడెంట్స్. కాబట్టి మీరు ఏదైతే సెషన్స్ పెట్టారో ఆ సెషన్స్ అన్ని కూడా నాకు చాలా అడ్వాంటేజ్ అయ్యి, చాలా మందికి కూడా మీ సివిక్ సెంటర్ లో కోచింగ్ తీసుకున్న వాళ్ళు, మీరు గైడెన్స్ ఇచ్చిన వాళ్ళందరూ చాలా మంది సక్సీడ్ అయ్యారు. ఎందుకంటే మీరు దాని వెనక చాలా ఎఫర్ట్స్ పెట్టారని, మీరు ఇచ్చిన మెటీరియల్ కానీ ప్రిపరేషన్ బట్టి వీ కెన్ సే దట్ సార్. ఇక్కడ కూడా స్టూడెంట్స్ కి నేను చెప్పేది ఒకటే, సో డోంట్ బి హర్రీ. సో పక్క వాళ్ళని చూసి వాళ్ళు ఎలా చేస్తున్నారు, అలా చేస్తున్నారు, ఆ ప్రిపరేషన్ చేస్తున్నారు, ఈ ప్రిపరేషన్ చేస్తున్నారు, ఇంతమంది అటెంప్ట్ చేస్తున్నారు, డోంట్ థింక్ అబౌట్ దోస్ థింగ్స్. సో బిలీవ్ ఇన్ యువర్ సెల్ఫ్. సో మనకేమొచ్చు, నా క్యాపబిలిటీస్ ఏంటి, నేనేం చేయగలను, నేను ఎందులో వీక్గా ఉన్నాను, ఎగ్జామ్ నేను రాయగలనా లేదా, సో ఏ సబ్జెక్ట్స్లో అయితే నాకు తక్కువ మార్కులు వస్తున్నాయి, సో నేను ఎక్కడ ఇంప్రూవ్ చేసుకోవాలి, ఏం చేయాలి, సో దట్స్ ఓన్లీ యువర్ స్ట్రాటజీ. సో డోంట్ కంపేర్ విత్ ఎనీబడి. ఎవ్రీబడి విల్ హ్యావ్ యూనిక్ స్కిల్ సెట్ అండ్ క్యాపబిలిటీస్. డోంట్ కంపేర్ విత్ అదర్స్. సో ఈవెన్ ఇఫ్ యూ డోంట్ గెట్ అన్ ఆపర్చునిటీ ఆల్సో నథింగ్ విల్ హ్యాపెన్. సో ఆపర్చునిటీ వస్తే యూ విల్ డూ ద సర్వీస్, ఇఫ్ యూ డోంట్ గెట్ అన్ ఆపర్చునిటీ యూ విల్ డూ ద సర్వీస్ ఇన్ సమ్ అదర్ మేనర్. కాబట్టి అల్టిమేట్ ఎయిమ్ షుడ్ నాట్ బి ది జాబ్. యువర్ అల్టిమేట్ ఎయిమ్ ఈజ్ ఓన్లీ లెర్నింగ్ అండ్ లెర్నింగ్ ప్రాసెస్. యూ హ్యావ్ టు ఎంజాయ్ ది లెర్నింగ్ ప్రాసెస్. దోస్ హూ డూ దట్ డెఫినెట్లీ దే విల్ బి సక్సీడెడ్ ఇన్ వన్ ఆర్ అనదర్ మేనర్, మేబీ గ్రూప్ వన్ ఆర్ గ్రూప్ టూ ఆర్ సమ్ అదర్ జాబ్. బట్ యూ హ్యావ్ టు ఎంజాయ్ ది లెర్నింగ్ ప్రాసెస్ ఓన్లీ. డోంట్ స్ట్రెస్ యువర్ సెల్ఫ్. సో గ్రూప్ వన్ వస్తేనే ఉద్యోగము, గ్రూప్ టూ వస్తేనే ఉద్యోగము అనేది ఐ థింక్ ఇల్లాజికల్ కాన్సెప్ట్. సో అదే కేసు అయితే అందరూ కూడా, అందరికీ కూడా ఉద్యోగాలు రావాలి. సో దిస్ ఈజ్ అన్ ఆపర్చునిటీ దేర్ యూ హ్యావ్ అన్ ప్రొవిజన్ టు డూ ద సర్వీస్ విత్ ఎ సర్వీస్ మోటివ్. సో భగవంతుడు మనకి ఈ అవకాశం ఇస్తే ఈ విధంగా సర్వీస్ చేస్తాం, లేదంటే ఇంకొక విధంగా సర్వీస్ చేస్తాం. కాబట్టి ఎవరు ఎక్కువ స్ట్రెస్ తీసుకోవాల్సిన అవసరం అయితే లేదు. ప్రజెంట్ సినారియాలో డూయింగ్ జాబ్ ఈస్ వెరీ డిఫికల్ట్, గెటింగ్ జాబ్ ఈస్ డిఫికల్ట్, అట్ ద సేమ్ టైమ్ ఈవెన్ డూయింగ్ జాబ్ ఈజ్ ఆల్సో డిఫికల్ట్ ఆస్పెక్ట్. సో ఫ్రీ హ్యాండ్ ఉండడం కానీ, నువ్వు ఫ్రీగా డెసిషన్స్ తీసుకొని పని చేయడం కానీ, దీస్ ఆర్ ఆల్ కమ్ టు యూ లేటెస్ట్ స్టేజ్. కాబట్టి డోంట్ స్ట్రెస్ యువర్ సెల్ఫ్, దట్స్ వాట్ ఐ కెన్ సే. And believe in yourself and believe in your basic instincts. So em cheyali ela cheyali ane strategy undali, gudded chain lo pannattu blind ga emi cheyadu. So assess your capabilities, study the syllabus, what are all topics to be covered properly, so follow the guidance of the senior faculty, because vallu ento effort petti ento mind apply chesi preparation chesi mee yokka preparation simplify cheyadaniki వాళ్ళు చాలా టైం స్పెండ్ చేస్తారు. కాబట్టి ఫాలో దేర్ ఫుట్ స్టెప్స్, ఇట్స్ వెరీ సింపుల్. మనం గుడ్డిగా ఎవరో చెప్పిన దానికన్నా, ఇప్పుడు వెంకట్ సార్ చెప్పేది, సో దెన్ హీ నోస్ ద థింగ్స్. ఈ ఐ కెన్ సే 50% ఆఫ్ ది క్వశ్చన్స్ ఇన్ మెయిన్స్ పేపర్ దే ప్రొడిక్టెడ్ వెల్. ఇట్స్ నాట్ ఎ సింపుల్ జాబ్, ఇట్స్ ఎ బిగ్ టాస్క్ దే డిడ్. సో మీరు కావాలంటే సివిక్ సెంటర్ వాళ్ళు ఇచ్చిన క్వశ్చన్ పేపర్స్ మీరు చూడండి. వాళ్ళు ఏదైతే మెయిన్స్లో క్వశ్చన్స్ ప్రొడిక్ట్ చేశారో, ఎగ్జాక్ట్గా కాకపోయినా మోర్ దెన్ 50% క్వశ్చన్స్ మ్యాచ్ అయ్యాయి. అంటే ఆ టాపిక్స్ మీరు రిఫర్ చేయగలరు. అది ఎవరైతే ఫాలో అయ్యారో, ఎవరైతే వాళ్ళ క్వశ్చన్స్ చూసారో, దే రోట్ ది ఎగ్జామ్ వెల్. సో హియర్ ఆల్సో నౌ యూ కెన్ సీ దేర్ క్వశ్చన్ పేపర్స్ ఇన్ ప్రిలిమ్స్లో. వాళ్ళు ఆ క్వశ్చన్ పేపర్ సెట్ చేయాలంటే ఇట్స్ నాట్ ఎ సింపుల్ టాస్క్, బట్ ద పీపుల్ ఆర్ నాట్ అండర్స్టాండింగ్ దట్ దేర్ ఎఫర్ట్స్. సో ఆ వాళ్ళ యొక్క ఎఫర్ట్స్ని కానీ ఆ క్వశ్చన్ పేపర్ని కానీ మీరు చూస్తే డెఫినెట్లీ యూ విల్ అప్రిషియేట్ దేర్ ఎఫర్ట్. డెఫినెట్లీ ఇన్ టర్న్ ఇట్ విల్ బెనిఫిట్ యూ. కాబట్టి మల్టిపుల్ సోర్సెస్ కానీ మల్టిపుల్ బుక్స్ కానీ వద్దు, ఏదో ఒకటి. యూ హ్యావ్ టు బిలీవ్ వన్ థింగ్ అండ్ ఫాలో దట్, దెన్ డెఫినెట్లీ యూ విల్ బీ సక్సీడెడ్. సో ఆ బుక్ చదువుతా, ఈ బుక్ చదువుతా, కరెంట్ అఫేర్స్ ఆ సిరీస్ చూస్తా, ఈ సిరీస్ చూస్తా, సో వివేక్ మ్యాగజైన్ చదువుతా, సైన్ ఇండియా మ్యాగజైన్ చదువుతా, విజన్ ఐఏఎస్ చదువుతా, దెన్ డోంట్ పిక్ దోస్ ఆల్ దోస్ మెటీరియల్.
సో ఎందుకంటే అన్ని చదివితే కూడా బల్కే అయిపోతుంది, ఏమీ గుర్తుండదు. కాబట్టి స్టిక్ టు వన్. సో మేబీ గైడెన్స్ మీరు ఎక్కడ తీసుకున్నా, ఏ ఇనిషియేషన్లో తీసుకున్నా, ఎవరు చెప్తున్నా, దెన్ ఫాలో దేర్ గైడెన్స్. యూ ఆల్రెడీ చూజన్ ఇట్ యూ ఆల్రెడీ చూజన్ ఇట్ దట్ మీన్స్ యూ హ్యావ్ టు ఫాలో దేర్ అవార్డింగ్ దెన్ డూ యువర్ బెస్ట్. సో దట్స్ వాట్ ఐ కెన్ సే ఫ్రమ్ మై సైడ్. అండ్ ఎంజాయ్ ది లెర్నింగ్ ప్రోసెస్. దట్స్ ద థింగ్ ఐ కెన్ అడ్వైజ్ ఆల్ ద పీపుల్. డోంట్ లుక్ ఫర్ అవుట్కమ్, ఎంజాయ్ ది లెర్నింగ్ ప్రోసెస్. ఆటోమేటికలీ యూ విల్ బి సక్సెస్ఫుల్. Thank you, sir, for kind acknowledgement of Civic Center role. At the same time, మనకి మీరు చెప్పిన వాల్యుబుల్ ఇన్పుట్స్, ఇప్పుడు ప్రిలిమ్స్ ఉంది కాబట్టి ఈ 70 డేస్లో డేస్ కౌంట్ చేయొద్దండి. సో ఎంజాయ్ ద లర్నింగ్ ప్రాసెస్. ఈ లర్నింగ్ ప్రాసెస్లో కూడా ఒక అవుట్కమ్ వచ్చే విధంగా మీరు ఎటు అవుట్కమ్ ఎక్స్పెక్ట్ చేసింది, మనం ప్రిలిమ్స్ క్లియరే మెయిన్స్కి వెళ్ళాలి. సో మేక్ ఇట్ వెరీ సింపుల్, ఎగ్జామ్ ఈజ్ వెరీ సింపుల్ అని అనుకొని ప్రిపరేషన్ చేశారంటే స్ట్రెస్ అంతా తగ్గుతుంది. సో యూ నీడ్ కాన్ఫిడెన్స్, యూ నీడ్ కాన్ఫిడెన్స్ అండ్ మెంటల్ బ్యాలెన్స్ ఫర్ నెక్స్ట్ 70 డేస్. సో వీ విష్ ఆల్ ద బెస్ట్. At the same time, thank you for participating for today's orientation for Group 1 aspirants. Thank you so much. We'll meet in Vizag. I'll be coming next week. So try to see. Thank you, sir. Thank you, sir. Thanks for the opportunity, sir. Yeah, welcome. I'll leave, sir. Yes, sir. Online participants, we are closing the session. Thank you so much for joining the session. Ikkada just give me 5 minutes time, online participants. I hope that I wish to tell a few aspects. Meeku kontha mandi adugunnaru anukunta, so adigina vallaku maatrame edante idi just to ప్రోగ్రామ్స్ ఆఫ్ సివిక్ సెంటర్ గురించి నేను చెప్పాలనుకుంటున్నాను. సో ప్రోగ్రామ్స్ ఇక్కడ స్ట్రాటజీ ఏంటనేది కొంతమంది స్టూడెంట్స్ మెసేజ్ చేశారు. స్ట్రాటజీ ఏం లేదు, పీవైక్యూస్ ప్లస్ కరెంట్ అఫైర్స్ లింక్ ప్రయారిటైజ్ ద సబ్జెక్ట్స్. అంటే ఇప్పుడు మనకి పేపర్ 1లో 4 సబ్జెక్ట్స్, పేపర్ 2లో 3 సబ్జెక్ట్స్ ఉన్నాయి. ఈ 7 సబ్జెక్ట్స్లో యూ హ్యావ్ టు ప్రయారిటైజ్ ద సబ్జెక్ట్స్ బేస్డ్ ఆన్ యూర్ స్ట్రెంగ్త్ అండ్ వీక్నెస్. ఏదైతే స్ట్రెంగ్త్ ఉంటుందో దాంట్లో మ్యాక్సిమం అవుట్కమ్ రావాలి. ఏదైతే ఈజీగా మనం చదివితే అవుట్కమ్ వస్తుంది, తక్కువ టైం పడుతుంది, అట్లా స్ట్రాటజైజ్ చేసుకొని మీరు చదవాలి. ద థర్డ్ ఆస్పెక్ట్ ఈస్ దట్ ప్రాక్టీస్ మోర్ క్వశ్చన్స్, ప్రాక్టీస్ ప్రీవియస్ ఇయర్ క్వశ్చన్స్, ట్రై టు రిఫర్ మోర్ అండ్ మోర్ క్వశ్చన్స్. దట్ ఇస్ వాట్ యువర్ స్ట్రాటజీ షల్ బీ ఫర్ ప్రిలిమ్స్ ఎగ్జామ్. సో దానికి అనుబంధంగా మనం ఏం చేస్తున్నామంటే, ఆల్రెడీ 75 డేస్ ప్లాన్ అనేది దీని యొక్క ఉద్దేశం ఏంటంటే, రివైజ్ ప్రోగ్రామ్కి 75 డేస్ ప్లాన్కి ఇంటర్లింకింగ్ ఏంటంటే, డైలీ 50 క్వశ్చన్స్ ఆన్ 1 రెస్పెక్టివ్ సిలబస్ మీద మనం ఇస్తున్నాం. ఎవరైతే టైం సరిపోవట్లేదు, సిలబస్ కంప్లీట్ అవ్వట్లేదు, అలాంటి వ్యక్తులకి మనం చేస్తున్నది ఏంటంటే, జస్ట్ టేక్ దిస్ 50 క్వశ్చన్స్, ప్రాక్టీస్ దిస్ 50 క్వశ్చన్స్ అండ్ ఫాలో ద రివైజ్ క్లాసెస్. ఈ రివైజ్ క్లాసెస్ అంటే అగైన్ ఇట్ ఇస్ బేస్డ్ ఆన్ ద ఎఫెక్టివ్ స్ట్రాటజీస్. లైక్ సే యూ కెన్ సీ ఫర్ జాగ్రఫీ ఏం చెప్పబోతున్నాం క్లాస్లో అంటే, సో జాగ్రఫీలో నేను ఇంతకుముందు చెప్పాను కదా, సో మనకి సిలబస్ ఇచ్చాడు, జాగ్రఫీ ఆఫ్ ది వరల్డ్, జాగ్రఫీ ఆఫ్ ఇండియా అండ్ ద కన్సర్న్ స్టేట్ అని మెన్షన్ చేశాడు. కానీ మొత్తం సిలబస్ అంతా చదవడానికి యూ హ్యావ్ ద లిమిటేషన్ ఆఫ్ ది టాపిక్స్. ఇన్ రివైజ్ క్లాసెస్, ద క్లాసెస్ విచ్ ఈస్ గివెన్ టోటల్గా మనకి ఇచ్చిన సిలబస్ మొత్తంలో 300 అవర్స్ ఆఫ్ టీచింగ్, డైలీ 5 అవర్స్ క్లాస్ అనేది మనకి మంగళవారం నుంచి స్టార్ట్ అవుతుంది. ఇక్కడ ఈ టాపిక్స్ లిస్టింగ్ ఎలా జరుగుతుందంటే, పీవైక్యూస్ ప్లస్ కరెంట్ అఫైర్స్, దట్స్ ఇట్. విల్ బి రివైజింగ్ ఓన్లీ దోస్ కాన్సెప్ట్స్. ఓన్లీ దిస్ 80% ఆఫ్ ది టాపిక్స్ విల్ రిపీట్ ఫ్రమ్ 20% ఆఫ్ ది సిలబస్ అని చెప్పాం కదా, దాని ప్రాక్టికాలిటీనే, ఇంప్లిమెంటేషనే దిస్ రివైజ్ ప్రోగ్రామ్. సో రివైజ్ ప్రోగ్రామ్లో మనకి ఇలా ప్రతి సబ్జెక్టుకి లిస్టింగ్ ఆఫ్ ది టాపిక్స్ ఉంటుంది. ఈ లిస్టింగ్ ఆఫ్ ది టాపిక్స్ మాత్రమే మనకి గతంలో ఏ విధంగా అడిగాడు ప్రశ్నలు, వాటిని మీరు ఎలా రివిజన్ చేసుకోవాలి. సే ఫర్ ఎగ్జాంపుల్ టైం జోన్ ఇస్ దేర్, ఇంటర్నేషనల్ డేట్ లైన్, ఆర్ మనకి 2020-18లో అడిగాడు, అగైన్ 2023లో అడిగాడు. అక్కడ సింపుల్ టెక్నిక్ ఏంటి, టైం జోను. సో మనకి 1 డిగ్రీస్కి ఎంత టైం డిఫరెన్స్ ఉంటుంది అది తెలిస్తే ఏ ప్రశ్న ఇచ్చినా మీరు సాల్వ్ చేయడం ఎలా. దట్ ఈస్ వాట్ వీఆర్ లుకింగ్ అట్ రివైజ్ సిరీస్. ఈ రివైజ్ సిరీస్లో మనకి ఆల్మోస్ట్ మీరు ఆ ప్రోగ్రామ్ డీటెయిల్స్ మనం టెలిగ్రామ్లో షేర్ చేస్తున్నాము. సో టోటల్ 122 క్లాసెస్, అరౌండ్ 300 అవర్స్ ఆఫ్ టీచింగ్, విచ్ ఈస్ టార్గెటింగ్ టు స్కోర్ అట్లీస్ట్ 100 మార్క్స్. అంటే దాని అర్థం ఏంటంటే, మీరు రివైజ్ క్లాసెస్ విని పాత ప్రశ్నలు ఈ డైలీ పెట్టే 50 క్వశ్చన్స్. ఇట్ మీన్స్
యువర్ స్ట్రాటజీ ఎవరికైతే నేను ఇప్పుడే స్టార్ట్ చేశాను, ఇంత నుంచి గ్యాప్ ఉనింది, వేరే ఎగ్జామ్స్ ప్రిపేర్ అయ్యాను, నాకు టైం చాలా లిమిటెడ్గా ఉంది, ఐఎమ్ ఏ వర్కింగ్ ప్రొఫెషనల్, ఐఎమ్ లెఫ్ట్ విత్ 6 to 8 hours ఓన్లీ, ఇట్లాంటి వాళ్ళకి ఎఫెక్టివ్గా మనం ప్రిలిమ్స్ క్లియర్ చేయడానికి వీ మేడ్ ఇట్ వెరీ వెరీ సింపుల్ అండ్ ఎఫెక్టివ్. ద సింపుల్ అండ్ ఎఫెక్టివ్ ప్లాన్ ఈస్ దాట్ సో డైలీ 5 hours క్లాస్ యూ హ్యావ్ టు లిజన్. ఈ లిజన్ మనం చెప్పే క్లాసెస్ అనేది మళ్ళీ ఎలాబొరేటివ్గా ఎక్స్టెన్సివ్గా ఉండదు, ఇట్ షల్ బి వెరీ ప్రిసైజ్ అండ్ రిలెవెంట్ టు ద ప్రీవియస్ ఇయర్ క్వశ్చన్స్ అండ్ కరెంట్ అఫైర్స్. దెన్ అట్ ద సేమ్ టైమ్ యూ హ్యావ్ టు సాల్వ్ ద డైలీ క్వశ్చన్స్. డైలీ క్వశ్చన్స్ ఇచ్చిన క్వశ్చన్స్ సాల్వ్ చేసుకోవాలి. అంటే ఇక్కడ సాల్వ్ చేయడం అంటే మీరు సిలబస్ చదువుకొని మళ్ళీ సాల్వ్ చేయడం కాదు, డైరెక్ట్లీ యూ హ్యావ్ టు టేక్ ద క్వశ్చన్ పేపర్, సో సాల్వ్ ఇట్. ఇఫ్ యు ఆర్ నాట్ ఏబుల్ టు సాల్వ్ ఇట్ అన్ సమ్ 50 questions మీకు 10 questions రావచ్చు, డోంట్ వరీ. రిమైనింగ్ 40 concepts, సే ఫర్ ఎగ్జాంపుల్ మెటరాయిడ్, మేటర్, మెటరైట్ అని ఉంది, దీనికి మీరు ఎన్నిసార్లు చదివినా కన్ఫ్యూజన్ అనేది ఉంటుంది. అదేవిధంగా బిల్ ల్యాబ్స్, లోక్సభ డిజాల్వ్ అయితే బిల్ ల్యాబ్స్ ఏంటి, ఇది మీరు పుస్తకంలో ఎన్నిసార్లు చదివినా అగైన్ ఎగ్జామ్ టైంలో మనకి క్వశ్చన్ ఆఫ్ డౌట్ వస్తుంది. సో మీకు రిటెన్షన్ ఎక్కువ అవ్వాలంటే డైరెక్ట్లీ యూ టేక్ ద క్వశ్చన్, సో లుక్ అట్ ది ఎక్స్ప్లెనేషన్, సో సాల్వ్ చేశారనుకోండి, అప్పుడు ఏమవుతుందంటే ఆటోమేటిక్గా ద కాన్ఫిడెన్స్ దన్ ది క్లారిటీ దట్ యూ విల్ గెట్ ఇట్ ఈస్ 10 times మచ్ బెటర్ దాన్ ద సిలబస్ అప్రోచ్. సో ఎఫెక్టివ్గా సింపుల్గా స్ట్రెస్ లేకుండా 100+ టార్గెట్ చేయడం ఏంటంటే సివిక్ సెంటర్ నుంచి మేము సింప్లిఫై చేసేది ఏంటంటే రివైజ్ సిరీస్ ఆఫ్ డైలీ 5 hours టీచింగ్ ప్లస్ మీకు ఈ 75 days ప్లాన్ అనేది ఆల్రెడీ మనకి ఈ మండే నుంచి స్టార్ట్ అయింది, అంటే 18th December నుంచి స్టార్ట్ అయింది. ఆ ప్రశ్నలు మీరు సాల్వ్ చేసుకుంటూ వచ్చారంటే దాంతోపాటు క్లాసెస్ వినేసి పాత ప్రశ్నలు కానీ సాల్వ్ చేశారంటే దట్ ఈస్ మోర్ దాన్ ఎనఫ్, దట్ ఈస్ మోర్ దాన్ రిక్వైర్డ్ ఫర్ గ్రూప్ 1 ఆర్ గ్రూప్ 2. సో విత్ దిస్ ఐ విష్ టు క్లోజ్ ద సెషన్. థ్యాంక్ యూ.